بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 58 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމާ ހަމަޔަށް އަޅުގަނޑުމެން އައިއިރުގަ ތަފާތު އެކި ސުވާލުތަކަށް ޝޭޚް ޖަވާބު އަރުވާފަވޭ. މިރޭވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުވުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން، އިންޝާﷲ. މިރޭ ޕްރޮގްރާމުގަސް އަޅުގަނޑުމެންނާ އެއްކޮށް މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ މި ސުވާލަކީ، އާޒަރަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބައްޕަ ނޫން ކަމަށް ބުނާ ވީޑިއޯއެއް މި ފަހުން ފެނިފަވޭ. ޒަމާނުއްސުރެ އަޑުއަހަނީ އާޒަރަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބައްޕަ ކަމުގައޭ. މީގެ ޙަޤީޤަތް ސާފުކޮށްލަދެއްވަފާނަންތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވަނީ، وإذ قال إبراهيم لأبيه آزر. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ބައްޕަ އާޒަރަށް ވިދާޅުވި ހިނދޭ. އެހެންމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ ބައްޕައޭ. އެހެންމާ އެއަކަށް ދެން އަޅުގަނޑުމެން ކޮންމެހެން ތައުވީލަކަށް ދާކަށް ނުޖެހޭ. މިހާރު ބައެއް ޢިލްމުވެރިން އެބަ ހުރި އެއީ ބައްޕައެއް ނޫނޭ، އެއީ އެކަލޭގެފާނުގެ ބޮޑުބޭބެ ވެސް ވިދާޅުވެފަ އެބަ ހުރި. ހަގީގަތުގަ މި ވާހަކަތައް ދެކެވިފަ މި ހުންނަނީ ނަބީ ބޭކަލުންގެ ބައްޕާފުޅާ މަންމާފުޅުގެ ވާހަކަ މި ގޮތަށް އަންނާތީވެ، އެ ބޭކަލުން ދިފާޢު ކުރުމަށްޓަކާ އެ ވާހަކަތައް މި ހުންނަނީ ދެކެވިފަ. މިހާރު ﷲގެ ނަބިއްޔާގެ ބައްޕާފުޅާ މަންމާފުޅުގެ ވާހަކަ އަންނަ ތަންތަނުގަ ވެސް އެ ދެ ބޭކަނބަލުންގެ ވާހަކަ ޞަރީޙަކޮށް އެހެރީ ވެރިން ﷲގެ ނަބިއްޔާގެ ބައްޕާފުޅާ މަންމާފުޅު ކަމުގަ ވާތީވެ، އެ ދެ ބޭކަނބަލުން ދިފާޢު ކުރުމަށްޓަކާ އެ ބޭކަލުން ވަރަށް މަސައްކަތް ކުރައްވާފަ އެބަ ހުރި. އަދި މިހާރުގެ ހަމަ މި ފަހުން ވެސް ހަމަ ވަރަށް ގިނަ މީހުން އެ ކަންތައްތައް އެގޮތަށް ކުރަމުން އެ ދަނީ، ނަބީ ބޭކަލުންގެ ބައްޕާފުޅާ މަންމާފުޅަށް ވާތީވެ، އެ ބޭކަލުންގެ ގާތްތިމާގެ މީހުންނަށް ވާތީވެ، އެ މީހުން ދިފާޢު ކުރަން މަސައްކަތް ކުރަމުން އެ ދަނީ. އަޅުގަނޑުމެންނަށް އޮތީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ނަބިއްޔާ ދިފާޢު ކުރުން، އެކަލޭގެފާނުގެ ސުންނަތް ދިފާޢު ކުރަން އަންގަވާފަ. އެ ބޭކަލުންގެ ގާތްތިމާގެ މީހުން ކޮންމެހެން ދިފާޢު ކުރާކަށް ނެތް އަޅުގަނޑުމެންނަކަށް އަންގަވާފައެއް. އެ މީހުން އެ ބޭކަލުންނަށް ތަބާ ނުވާ ކަމުގަ ވާނަމަކާއި. ކޮންމެ ގޮތެއް ވިޔަސް މީހާ ކިތަންމެ މާތްވެގެން ދިޔަޔަސް، އެ މާތްކަމުގެ ފައިދާ އޭނާ އެ ކުރާނީ. އޭނާ އެހެން މީހަކަށް ނުކުރާނެ. އެހެން މީހަކަށް ނުކުރާނެ މީހެއްގެ މާތްކަމުގެ ފައިދާއެއް މީހާޔަށް ކުރާނެ. އެ މީހާޔަށް ކުރާނެ ﷲގެ ޙަޟްރަތުގަ. އެހެންވެގެންތާ ﷲގެ ނަބިއްޔާ އެކަލޭގެފާނުގެ ގާތްތިމާގެ މީހުންނަށް ވަކިވަކިން އެބަހުރި ބައްދަލު ކުރައްވާ، ބަޔާންކޮށްދެއްވާފަ. އެ ބޮޑުބޭބޭފުޅާއޭ، ޢައްބާސްގެފާނަށް ވެސް ވިދާޅުވެފަ އެބަހުރި، އޭ ބޮޑުބޭބޭފުޅާއޭ، މިއަދު ތިމަން ކަލޭގެފާނުގެ އަތްޕުޅުގަވާ އެއްޗަކަށް އެދިވަޑައިގަންނަވާށޭ، އޮތް އެއްޗެއް ވެއްޖެއްޔާ ދެއްވާނަމޭ. އެކަމަކު ޤިޔާމަތް ދުވަހުގަ ތިމަން ކަލޭގެފާނަށް ބޮޑުބޭބޭފުޅަށްޓަކާ ކޮށްދެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ ﷲގެ ޙަޟްރަތަކު. އޭ ބޮޑުދައިތަ ޞަފިއްޔާއޭ، މިއަދު ތިމަން ކަލޭގެފާނުގެ އަތްޕުޅުގަ އޮތް އެއްޗަކަށް ވިޔަ އެދިވަޑައިގަންނަވާށޭ، އޮތް އެއްޗެއް ވިޔަ ދެއްވާ ހުށީމޭ. އެކަމަކު ޤިޔާމަތް ދުވަހުގަ ﷲގެ ޙަޟްރަތުގަ ބޮޑުދައިތައަށްޓަކާ ތިމަން ކަލޭގެފާނަށް ކޮށްދެވޭނެ ހަމަ އެއްވެސް ކަމެއް ނޯންނާނެ. އޭ ލޯބިވާ ދަރިފުޅާ ފާޠިމަތުގެފާނޭ، ބައްޕަ އަތުގަ އޮތް އެއްޗަކަށް ވިޔަ އެދިވަޑައިގަންނަވާށޭ، އޮތް އެއްޗެއް ވެއްޖެއްޔާ ދެއްވާ ހުށީމޭ. އެކަމަކު ޤިޔާމަތް ދުވަހުގަ ﷲގެ ޙަޟްރަތުގަ ދަރިފުޅަށްޓަކާ ކޮށްދެވޭނެ ހަމަ އެއްވެސް ކަމެއް ތިމަން ކަލޭގެފާނަކަށް ނޯންނާނެ. މިގޮތަށް އެ ކަލޭގެފާނު ވެސް އޮތީ ގާތްތިމާގެ ބޭބޭކަލުންނަށް ހަމަ ވިދާޅުވެފައި އޮތީ. އެމަ އެ މީހެއްގެ މާތްކަމުގެ ފައިދާ ކުރާނެ އެ މީހަކަށް ޤިޔާމަތް ދުވަހުގަ، އެހެން މީހަކަށް ނުދާނެ އެއަކުން. އެމަ އެ މީހަކާ އެ މާތް މީހާޔާ ތަބާނުވާހާ ހިނދަކު. އެހެންވެގެންތާ ޤުރުއާނުގަ އާޔަތްވެސް އައިސްފައި އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ، والذين آمنوا واتبعتهم ذريتهم بإيمان ألحقنا بهم ذريتهم. އެ ޙާލަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ ދަރިފަސްކޮޅު ބައްދަލުކޮށްދެއްވާނީ. އީމާންވެ، އެމީހުންގެ އީމާންކަމުގަ އެމީހުންގެ ދަރިފަސްކޮޅު ތަބާވެއްޖެ ކަމުގަ ވާނަމަ، ސުވަރުގޭގަ އެމީހުންނާ އެމީހުންގެ ދަރިފަސްކޮޅު ތިމަން ﷲ ބައްދަލުކޮށްދެއްވާހުށީމޭ. އެގޮތަށް އޮތީ. އެމާ އިބްރާހީމްގެފާނުގެ ބައްޕައެއްކަމަކުވެސް އޭނާ އިބްރާހީމްގެފާނަކަށް ތަބާއެއް ނުވި. އަދި ކިއެއްތަ އިބްރާހީމްގެފާނަށް އެއްޗިހި ގޮވަމުން ދިޔައީ، އިބްރާހީމްގެފާނަށް އިންޒާރުތައް ދެމުން ދިޔައީ. އިބްރާހީމްގެފާނު އެމީހުން އަޅުކަން ކުރަމުން ދިޔަ ބުދުތަކަށް އެއްޗިހި ވިދާޅުވީމާ، އެކަލޭގެފާނަށް އިންޒާރުތައް ދެމުން ދިޔައީ ބައްޕަ ވެސް. އޮތީ ޤުރުއާނުގެ ވާހަކަ. ބައްޕަ ވެސް އިބްރާހީމްގެފާނަށް ދެންނެވީ ނިކުންނާށޭ މި ރަށުން، އެހެން ނޫނީ ރަޖަމް ކުރާނަމޭ. އިބްރާހީމްގެފާނަށް ބައްޕަ ވެސް ދެންނެވީ. ދޫކޮށްލައްވަމުން ވިދާޅުވީ، ބައްޕާއޭ ތިމަންނަ މި ދަނީއޭ، ދެން މިތަން ދޫކުރައްވާފަ، ދޫކުރައްވާ މި ދަނީއޭ. ބައްޕައޭ ތިމަންނަ ފާފަ ފުއްސެވުމަށް އެދި ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ކޮށްދެއްވާ ހުށީމޭ، ﷲ މަނާ ކުރައްވަންދެން. މަނާ ނުކުރައްވާ ހިނދަކު ދުޢާ ކޮށްދެއްވާ ހުށީމޭ ބައްޕަޔަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަހުން މަނާ ކުރެއްވީ. މަނާ ކުރެއްވީމާ އިބްރާހީމްގެފާނު ހުއްޓާލެއްވީ. އަދި ޤިޔާމަތް ދުވަހުގައި އޮތީ ޞަރީޙަ ޙަދީޘް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފަ، ﷲ ކީރިތި ޤުރުއާނުގައި އޮތީ ބަޔާން ކޮށްދެއްވާފަ، އިބްރާހީމްގެފާނު ނިކަމެތި ނުކުރައްވާނެ ވާހަކަ ޤިޔާމަތް ދުވަހުގަ. އިބްރާހީމްގެފާނުގެ ކުރިފުޅު މައްޗަށް، ކުރިފުޅު މަތިން އިބްރާހީމްގެފާނުގެ ބައްޕަ ކަސްތޮޅު އަޅައިގެން، ކަސްތޮޅު އަޅުވައިގެން، ނަރަކަޔާ ދިމާޔަށް ދަމަމުން ގެންދެވޭނެ. އިބްރާހީމްގެފާނު ކުރިފުޅު މަތިން. އެހިނދު އިބްރާހީމްގެފާނު ﷲ އަށް ދަންނަވާނެތޭ، އޭ ﷲ އޭ، މިއަށްވުރެ ބޮޑު ނިކަމެތިކަމެއް އޮންނާނެހޭ، އެމީހެއްގެ ކުރިމަތިން އެމީހެއްގެ ބައްޕަ ކަސްތޮޅު އަޅުވައިގެން ނަރަކަޔަށް ގެންދެވޭ މަންޒަރު ދެކުމަށްވުރެ. ﷲ ވަނީ ތިމަން ކަލޭގެފާނަށް ވަޢުދު ކުރައްވާފައި ޤިޔާމަތް ދުވަހުގަ ތިމަން ކަލޭގެފާނު ނިކަމެތި ނުކުރައްވާނެ ކަމަށް. އެހިނދު ބައްޕަ އޫރެއްގެ ސިފައިގަ ނުވަތަ ކުއްތާއެއްގެ ސިފައިގަ އިބްރާހީމްގެފާނު ކުރިފުޅު މައްޗަށް ގެނެވޭނެ ކަމަށް އޮތީ. އެހިނދު އިބްރާހީމްގެފާނުގެ ހިތްޕުޅަށް ބައްޕަޔާ ދޭތެރޭގަ ނަފްރަތްތެރިކަން ވަދެގެން ދާނެ. އެކަލޭގެފާނު ވިދާޅުވާނެ އަވަހަށް ގެންދާށޭ، އަވަހަށް ގެންދާށޭ ނަރަކަޔާ ދިމާއަށް. އެ ކުލުނަކީ ﷲ ލައްވާފައިވާ އެއްޗެއް. އެ ކުލުނު ނެންގެވީމަކާ ދެން ނޯންނާނެތާ އެ ކުލުނެއް. ހަމަ އެފަދައިން ކީރިތި ޤުރުއާނުގެ އެނޫން އާޔަތްތައްވެސް އެބަ ހުއްޓޭ، އެ ނަބީ ބޭކަލުންގެ ގާތްތިމާގެ މީހުންނާ ބެހޭ ގޮތުން އައިސްފަ. މިސާލަކަށް ނޫޙުގެފާނުގެ ދަރިކަލުންނާ ބެހޭ ގޮތުން ވެސް އޮތީ ކީރިތި ޤުރުއާނުގަ ބަޔާންވެފަ ކަންޢާންގެ ވާހަކަ. ނޫޙުގެފާނުގެ ބަހެއް ނޭހި. ނޫޙުގެފާނު ތަކުރާރުކޮށް ދަރިކަލުންނަށް ދަންނަވަމުން ދިޔަ ދަރިފުޅާއި ބައްޕަޔާއެކު ނަވަށް ސަވާރުވާށޭ. އެހިނދު ދަރިފުޅު ބުނަނީ އޭ ބައްޕާއޭ ތިމަންނަ މިތާ ފަރުބަދަޔަކަށް އަރާ މި ތޫފާނުން ސަލާމަތްވާނަމޭ. ނޫޙުގެފާނު ވިދާޅުވީ ދަރިފުޅާއޭ މިއަދު ﷲ ގެ ޢަޒާބުން ސަލާމަތްކޮށްދޭނެ ހަމަ އެކަކުވެސް ނާންނާނެ. އެގޮތަށް ވާހަކަ ދެއްކެވެމުން ދަނިކޮށް ރާޅެއް ޖަހާ އެ ކުއްޖާ ޣަރަޤުވެގެން އެދިޔައީ. ނޫޙުގެފާނުގެ ކުރިފުޅު މަތިން އެދިޔައީ ޣަރަޤުވެގެން. ހަމަ އެފަދައިން ނޫޙުގެފާނުގެ އަނބިކަނބަލުން ވެސް، ލޫޠުގެފާނުގެ އަނބިކަނބަލުން ވެސް ހަމަ އެގޮތަށް އެދިޔައީ. އެ ﷲ އަށް އީމާން ނުވަންޏަކާ އެ ފައިދާއެއް ނީންނާނެ. އަދި އެމީހެއްގެ ބައްޕަ ނުވަތަ މަންމަ ކިތަންމެ ޞާލިޙު މީހެއްކަމުގަ ވިޔަސް، ﷲ އަށް އީމާން ނުވާ ހިނދަކު އެމީހެއްގެ އީމާންކަމުގެ ފައިދާއެއް ނުކުރާނެ. އަދި ބައްޕަ ނުބައި މީހަކަށް ވެފަ ހުއްޓަސް ދަރިފުޅު ރަނގަޅިއްޔާ ހަމަ ދަރިފުޅަށް އޭގެ ފައިދާ ކުރާނެ. މިސާލަކަށް އަބޫ ޖަހުލުގެ ދަރި ޢިކްރިމާ ޞަޙާބީއެއް. އަބޫ ޖަހުލު އެއީ މި އުއްމަތުގެ ފިރުޢައުނު ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރެއްވި. ނަރަކައިގެ އެންމެ އަޑި. އޭނަގެ ދަރި އެހެރީ ޢިކްރިމާ ޞަޙާބީއެއް، ﷲ ރަޙްމަތްލައްވައި އީމާންކަމުގެ ނަސީބު ދެއްވާފަ. ހަމަ އެފަދައިން ޢަބްދުﷲ ބިން އުބައްޔި ބިން ސަލޫލް. އޭނަ އެއީ މުނާފިޤުންގެ ސަރުދާރު، އެ މުނާފިޤުންގެ ލީޑަރު އޭނައަކީ. އޭނަގެ ދަރި ޢަބްދުﷲ. އޭނަ ޢަބްދުﷲ ބިން އުބައްޔި ބިން ސަލޫލް، އޭނަ ވެސް އެ ނަރަކައިގެ އެންމެ އަޑި. އޭނަގެ ދަރި ޢަބްދުﷲ އިސްލާމްވި ޞަޙާބީއެއް. މިކަން ހުރީ މިގޮތަށް. އެ މީހެއްގެ އީމާންކަމުގެ ފައިދާ އެ މީހަކަށް ކުރާނީ، އެހެން މީހަކަށް ނުކުރާނެ. އެހެން މީހަކަށް ނުކުރާނެ ގޮތަށް ވިސްނާގެން ވެސް ނުވާނެ. އިބްރާހީމްގެފާނަކީ ﷲ މާތްކުރެއްވި ނަބިއްޔެއް، އުލުލް ޢަޒުމުގެ ރަސޫލު ބޭކަލުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ރަސޫލު ބޭކަލެއް. އެކަލޭގެފާނަކީ އެކަލޭގެފާނުގެ ބައްޕައެއްކަމުގަ ވިޔަސް، އެކަލޭގެފާނުގެ ބައްޕަ އެކަލޭގެފާނަކަށް އީމާނެއް ނުވި. ނުވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ނަރަކައިގެ އަހުލުވެރިއެއް ގޮތުގަ ﷲ ލައްވާފައި ވަނީ. އެހެންމާ އޭގަ ދެން އަޅުގަނޑުމެން ކޮންމެހެން މައްސަލަ ޖައްސާކަށް ނުޖެހޭ. އެއީ އެކަލޭގެފާނުގެ ބޮޑުބޭބެ ނޫނީ އެހެން މީހެކޭ، އެކަލޭގެފާނުގެ ބައްޕައެއް ނޫނޭ އެއީ. ޤުރުއާނުގައި އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އެކަލޭގެފާނުގެ ބައްޕަ ކަމުގަ ބަޔާން ކުރައްވާފަ. ދެން އަޅުގަނޑުމެން ކޮން މައްސަލައެއް ޖައްސާކަށް؟ ދެން އަޅުގަނޑުމެން ކީކޭ ކިޔާކަށް؟ ޤުރުއާނުގަ ﷲ ބަޔާންކޮށްދެއްވާފަ އޮތީ އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ބައްޕަ އާޒަރަށް ވިދާޅުވި ހިނދޭ އޮތީ. ދެން އަޅުގަނޑުމެން އިތުރު ޝަކުވާއެއް އޭގެ ކުރާކަށް ނުޖެހޭ ކޮންމެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ވުޟޫ ކޮށްގެން ހިނގާފަ މިސްކިތަށް ދާ މީހާޔަށް ލިބޭ ސަވާބު ގެއިން ވުޟޫ ކޮށްގެން ސައިކަލުގަ ދާ މީހާޔަށް ލިބޭނެތޯ؟ އާދެ، ފިޔަވަޅުތަކުގެ ވާހަކަ އޮތީ. ފިޔަވަޅުތަކުގެ ވާހަކަ އޮތީ، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އެއްރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުވަފެންފުޅުގަ ފެނިވަޑައިގަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ހުވަފެންފުޅުގަ ފެނިވަޑައިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ވަޙީ ކުރައްވަނީ، فيما اختصم الملأ الأعلى. އެ އެންމެ މަތިވެރި ޖަމާޢަތުގެ މީހުން، އެ މަތިވެރި ޖަމާޢަތުގެ ބޭކަލުން، އެބަހީ މަލާއިކަތް ބޭކަލުން، އެ ބޭކަލުން އެ ބަހުސް ކުރައްވަނީ ކޮން ކަމަކާ މެދުގަ ހެއްޔޭ؟ އެހިނދު ﷲގެ ނަބިއްޔާ އެކަން އެނގިވަޑައެއް ނުގަންނަވާ. ދެން ﷲގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ އެ ކަލާނގެ އަތްޕުޅު ތިމަން ކަލޭގެފާނުގެ މޭފުޅުގަ ޖެއްސެވިއޭ. އެހިނދު ތިމަން ކަލޭގެފާނަށް އެ މަލާއިކަތް ބޭކަލުން އެ ބަހުސް ކުރައްވާ ކަންތައްތައް އެނގިވަޑައިގެން ދިޔައޭ. ތިމަން ކަލޭގެފާނު ވިދާޅުވީމޭ، އެ ބޭކަލުން އެ ބަހުސް ކުރައްވަނީ މިސްކިތަށް އަޅާ ފިޔަވަޅުތަކާ މެދުގައޭ. މިސްކިތަށް ހިނގަމުންދާއިރު އަޅާ ފިޔަވަޅުތަކާ މެދުގައޭ. ކައްފާރާއަކަށް ވެގެންދާ ވާހަކަޔާ މެދުގަ އެ ބޭކަލުން ބަހުސް ކުރައްވަމުން ދިޔައީ. ގެއިން ނަމާދަށް، ނަމާދުގެ ނިޔަތުގަ ވުޟޫކޮށްގެން ނިކުމެގެން ދާ މީހާޔަށް އޭނާ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް އެއް ފިޔަވަޅުން އޭނާގެ ފާފައެއް ފުހެވިގެންދޭ، އަނެއް ފިޔަވަޅުން ދަރަޖައެއް އުފުލިގެންދޭ. އެގޮތަށް ޙަދީޘް އައިސްފަ މީނީ. އެހެންމާ ދުރު ހިސާބުތަކުން އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބާރު އަޅުއްވާފަ ވެސް ވޭ، ދުރު ހިސާބުތަކުން އަންނަ މީހުންގެ އަޖުރު ބޮޑުވާނެ ކަމަށް. އަދި ދުރު ހިސާބުތަކުގަ ތިބޭ މީހުން މިސްކިތާ ކައިރިއަށް ގެތައް ބަދަލު ނުކުރުމަށް ކަލޭގެފާނު ބާރު އަޅުއްވާފަ ވޭ. އެއީ ކަލޭގެފާނުގެ ޒަމާނުގަ ބައެއް އަޞްޙާބު ބޭކަލުން އެދިވަޑައިގަތީ މަސްޖިދުއް ނަބަވީ ކައިރިން އެ ބޭކަލުންގެ ގެކޮޅުތައް ބަދަލު ކުރައްވަން. އެ ހިނދު އެކަލޭގެފާނު އެ ބޭކަލުންނަށް ބާރު އެޅުއްވީ، ތިޔަބައިމީހުންގެ ގެތައް ތިޔަބައިމީހުން އެ ހުރި ތާނގަ ބަހައްޓާށޭ، އެއީ މިސްކިތަށް އެޅޭ ފިޔަވަޅުތަކުގެ އަޖުރު އެބަހައްޓޭ. އެމަ ފިޔަވަޅުތަކުގެ ވާހަކަ މިއޮތީ. ދެން އޭގަ އަޅުގަނޑުމެން ދެން ބަލާލަންވީ، އެ ސައިކަލުގަ ދާ މީހުންނަށް، ސައިކަލުގަ ދާ މީހުންނަކަށް ދެން އެ އަޖުރެއް ކޮންމެ ގޮތެއް ވިޔަސް ނުލިބޭނެތާ. އެއީ އެ ތަކުލީފެއް ވެސް އޭނާ ނޫފުލާ. ސައިކަލުގަ ހަމަ ހިނދުކޮޅެއްގެ ތެރޭގަ މި ދިޔައީ މިސްކިތަށް. އެ ތަކުލީފެއް ވެސް، މިހާރު ގޭން ނިކުމެގެން ދާ މީހާ، އޭނާ މިސާލަކަށް އެ އަނދިރި ރެއެއްގަ ވެއްޖެ އަނދިރިކަން ވެސް އިހުސާސް ކުރާނެ. އަނެއްކާ ދުރު ތަނެއްގަ މިސްކިތް ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، ވަގުތު ވެސް އޭނާޔަށް އިތުރަށް ބޭނުންވާނެ، ވަގުތު ވެސް އޭނާ ތަހައްމަލް ކުރަން ޖެހޭ. އެމަ މިކަހަލަ ބައިވަރު ކަންތައްތައް އެބަ ހުރި. އެ ހިނގާފަ ދާ މީހާ އިތުރަށް އޭނާ ތަހައްމަލް ކުރަން ޖެހޭ ކަންތައްތައް އެބަ ހުރި، ސައިކަލުގަ ދާ މީހާ. އެމަ ސައިކަލުގަ ދާ މީހާ އެއަށް ވަރަށް ފަސޭހަ. އެމަ ކޮންމެ ގޮތެއް ވިޔަސް އެ އުނދަގޫ އިތުރު ކަންތައްތަކެއް އެ އިހުސާސް ކުރާ މީހާޔާ އޭނައަކަށް ހަމަހަމައެއް ނުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އޭނަ ހަމަހަމައެއް ނުވާނެ. ދެން މިސާލަކަށް ތިތާނގަ މިސާލަކަށް ސުވާލު އުފެދެނީ ސައިކަލުގަ މިސްކިތަށް ދިޔުން އެއީ ހުއްދަ ކަމެއްތޯ، ހުއްދަ ނޫން ކަމެއްތޯ؟ ހުއްދަ. އެއީ ﷲގެ ނަބިއްޔާ ޤުބާ މިސްކިތަށް ވަޑައިގަންނަވާ ބައެއް ފަހަރު އެކަލޭގެފާނު ޖަމަލުކޮޅުގަ ޤުބާ މިސްކިތަށް ހިންގަވާފަވެސް ވަޑައިގަންނަވާ. ފައިޕުޅުގަ ހިންގަވާފަވެސް ވަޑައިގަންނަވާ، އަދި ޖަމަލުގަވެސް ވަޑައިގަންނަވާ އެކަލޭގެފާނު. އެމަ ސަވާރީގަ މިސްކިތަށް ދިޔުމަކީ އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު އަޖުރުގެ ގޮތުން ތަފާތު ވާނެ ހިނގާފަ ދާ މީހާޔާ ސަވާރީގަ ދާ މީހާޔާ. އާދެ. ދެންމެ ސުވާލަކީ، އަންހެނުން ގަބުރުސްތާނަށް އެއްގޮތަކަށްވެސް ޒިޔާރަތް ކުރުން މަނައީތޯއޭ؟ މައްޔިތާ ވަޅުލެވޭ ގަޑީގަ އަންހެނުން ސީދާ އެތާ ހާޒިރުވެ ނެތަސް، ފެންނަ ހިސާބުގަ ތިބެ އެ ގަޑީގަ ދުޢާ ކުރަން ބޭނުން ވެއްޖެނަމަ، އެގޮތަށް ދުޢާ ކުރުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، އަންހެނުންނަށް ގަބުރުސްތާނަށް ޒިޔާރަތްކުރުން މަނާ ކުރައްވާފަ އޮތީ. ފެންނަ ހިސާބުގަ ތިބުން އެއީ މައްސަލައެއް ނޫން އެއީކީ. ﷲގެ ލަޢުނަތް އެމީހުންނަށް ހުރި ވާހަކަ ޙަދީޘްގަ މި އިންނަނީ އައިސްފަ. އެހެންމަ ވަޢީދުގެ ލަފްޒެއްތާ އިނީ އައިސްފަ. لعن الله زوارات القبور. ގަބުރުސްތާނަށް ޒިޔާރަތްކުރާ އަންހެނުންނަށް ﷲގެ ލަޢުނަތް ހުއްޓޭ. އެހެންމަ ލަޢުނަތުގެ ލަފްޒު އޭނީ އައިސްފަ. އެހެންވީމާ އެ ގަބުރުސްތާނަށް އަންހެނުން ޒިޔާރަތް ކޮށްގެން ނުވާނެ. ދެން މިތާނގަ ބައެއް ޢިލްމުވެރިން އެބަ ވާހަކަފުޅު ދައްކަވާފަ އެބަ ހުރި. އެއީ ގިނަ ގިނައިން ޒިޔާރަތް ކުރުމެއް މަނާ ކުރައްވާފަ. އޭނީ ބައެއްފަހަރު މަދުމަދުން ޒިޔާރަތްކޮށްލުމަކު މައްސަލައެއް ނެތޭ. އެތާނގަނީ ޒައްވާރާތޭ، ޒައްވާރާތު. ޒައްވާރާތޭ މުބާލަޣާގެ ޞީޣާ އެއީ. އެތާނގަ މިސާލަކަށް މާނަ ކުރެވިދާނެ ގިނަ ގިނައިން ޒިޔާރަތްކުރާ އަންހެނުންނަށޭ. ބޮޑަށް ޒިޔާރަތްކުރާ އަންހެނުންނަށޭ. އެ މާނަތައް ކުރެވިދާނެ އެއީ މުބާލަޣާގެ ޞީޣާ ވީމާ. މިހާރު މުބާލަޣާގެ ޞީޣާ އެގޮތަށް އައިސް އޭނަސް ބައެއްފަހަރު މުބާލަޣާގެ ޞީޣާ އާދޭ ޢަރަބި ބަހުގަ ނުވަތަ ޤުރުއާނުގަ ވެސް އެބަހުރި އައިސްފަ. އެކަމަކު ސީދާ މުބާލަޣާއެއް ނޫން މުރާދަކީ. މުބާލަޣާއެއް ނޫން މުރާދަކީ. ހަމަ މުރާދަކީ ހަމަ ޢާއްމު މާނަ. މިސާލަކަށް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وما أنا بظلام للعبيد. وما أنا بظلام للعبيد. ظلام އެއީ ތިމަން ﷲ އަޅުތަކުންނަށް ގިނަގިނައިން އަނިޔާވެވޮޑިގަންނަވާ ފަރާތެއް ކަމުގަ ވޮޑި ނުގަންނަވަމޭ. ގިނަގިނައިން އަނިޔާވެރިވެ. އެތާނގަ އެ މާނަ ކޮށްފިއްޔާ އޭގެ މާނަ އަންނާނީ މަދުމަދުން އަނިޔާވެރިވެވޮޑިގަންނަވަމޭ. ގިނަގިނައިން އަނިޔާވެރިވެވޮޑިގަންނަވާ ފަރާތެއް ކަމުގަ. އެ ގޮތަކަށް މާނައެއް ނުކުރެވޭނެ. އެތާނގަ ޢިލްމުވެރިން ކުރައްވާފައެއް ނެތް. ހަމަ އެތާނގަ މާނަޔަކީ ތިމަން ﷲ އަޅުތަކުންނަށް އަނިޔާވެރިވެވޮޑިގަންނަވާ ފަރާތެއް ކަމުގަ ވޮޑި ނުގަންނަވަމޭ. ޢާއްމު މާނަ ކުރަން ޖެހޭނެ. އެމަ އެގޮތަށް ހަމަ އެތާނގަ ވެސް އެނީ އެއީ އެގޮތަށް ޞީޣާ އައިސްފަ އިނަސް، މުބާލަޣާގެ ޞީޣާ އައިސްފަ އިނަސް މުބާލަޣާއެއް ނޫން މުރާދަކީ. އެ މުރާދަކީ ހަމަ ޢާއްމު މާނަ، މާނަޔަކީ ގަބުރުސްތާނަށް ހަމަ ޒިޔާރަތްކުރާ އަންހެނުން. ދެން ކީއްވެގެންތޯ ގަބުރުސްތާނަށް އަންހެނުން ޒިޔާރަތްކުރުން މަނާ ކުރެވިގެން ވަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންހެނުން ހައްދަވާފަ ވަނީ ފިރިހެނުން ހެއްދެވުމާ ތަފާތުކޮށް. އެއީ ފިރިހެނުން ހައްދަވާފަ ވަނީ ތަންކޮޅެއް ހަރުކަށިކޮށް، ތަންކޮޅެއް ހަރުދަނާކޮށް ހައްދަވާފަ ވަނީ، އެމީހުންގެ ހިތްތައް ތަންކޮޅެއް ވަރުގަދަ. އެކަން އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ހުރިހާ ޒަމާނެއްގަ ވެސް ދެ ޖިންސުގެ މީހުންނަށް ވިސްނާލީމަ އެނގޭނެ. ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެން މިއުޅެނީ ދެ ޖިންސު ހަމަހަމަ ކުރަން ދޯ؟ ހަމަހަމަ ކުރަން ގޮވާލާ އަޑުތައް ވެސް އަޅުގަނޑުމެންނަކަށް މަދެއް ނޫން މިހާރު އިވޭލެކެއް. އެ އަންހެނުންނާ ފިރިހެނުން ހަމަހަމަ ކުރަން ގޮވާލާ އަޑު. އެހެންމަ ފިރިހެނުންނަށް ހުއްދަ ކޮންމެ ކަމެއް، ފިރިހެނުންނަށް ހުއްދަ ކޮންމެ ކަމެއް ކިހިނެއް އަންހެނުންނަށް ހުއްދަ ވާނީ؟ އެ ﷲ އެންމެ މަތީ ފަރާތް އެއީ، އެ ފަރާތުން ބައިވަރު ކަންތައްތައް ތަފާތު ކުރައްވާފައި ހުރި ދެ ޖިންސު. ވިހާ ގޮތަށް ވެސް ލެއްވި އަންހެނުން، ފިރިހެނުންނެއް ނޫން، ފިރިހެނުންނެއް ނުވިހާ. ބައިވަރު ކަންތައްތައް އެބަހުރި މީހަކު ވިސްނާލީމަ ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ތަފާތު ކަންތައްތަކެއް، ﷲ ތަފާތު ކަންތައްތަކެއް ދެ ޖިންސުގަ ލައްވާފަ އެބަހުރި. އެ ކަންތައްތައް އަޅުގަނޑުމެން ޖެހޭނެ ޠަބީޢީ ގޮތުން ގަބޫލު ކުރަން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑު މިއަދު ދުނިޔެއަށް ބަލާއިރު ބޮޑެތި ފެކްޓްރީތަކުގަ އެ ވަރުގަދައިން މަސައްކަތް ކުރާ ތަންތާނގަ އަންހެނުންނެއް ނޫން ތިބެނީ މަސައްކަތް ކުރާކަށް. ފިރިހެނުން ތިބޭނީ ވަރުގަދައިން މަސައްކަތް ކުރާ ތަންތާނގަ. ބޮޑެތި މަސައްކަތްތައް އެ ކުރާ ތަންތާނގަ އަންހެނުންނެއް ނޫން ތިބެނީ. އެއްޗިހި އުފުލާ ކަންތައްކޮށް، އެ ބާވަތުގެ ކަންތައްތައް އެއްކަލަ ކެތްތެރިވާން ޖެހޭ ކަހަލަ ބޮޑެތި ވަޒީފާތައް ހުންނާނެ، ބޮޑެތި ކަންތައްތައް، ކެތްތެރިކަން ހުރެގެން ކުރެވޭ ކަންތައްތައް. އެ ކަންތައްތަކަށް މިއަދުވެސް ދުނިޔޭގެ މީހުން އަންހެނުންނަށް އިސް ނުކުރޭ. ހަމަ ފިރިހެނުންނޭ އިސް ކުރަނީ. އެހެންމަ ކެތްތެރިވާން ޖެހޭ މަޤާމެއް އެއީ. ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރެވޭއިރު މި ވާގޮތަކީ، އެ ތާނގަ މި ފެންނަ މަންޒަރުތައް، އެ ކަންތައްތަކަށް ގިނަ ފަހަރަކަށް އަންހެނުންގެ ކިބާގެ ކެތްތެރިކަން ކުޑަވީމާ، އެ މީހުންނަށް ރޮވޭ ގޮތްވެ ކަންތައްތަކުން ހިތާމާގެ ޝުޢޫރުތައް ފާޅުކުރެވޭ ގޮތް އެބަވޭ. އެހެންވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވަނީ، މައްޔިތާގެ މައްޗަށް ރޮއެ ހޭރި ހަޅޭލަވާ އަންހެނާގެ ވާހަކަ. އޭނާ މަރުވުމުގެ ކުރިން ތައުބާ ނުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ޤިޔާމަތްދުވަހުގަ މަޙްޝަރު ކުރެވޭ ހުށީ ކަސްއަޅާ ވައްތަރުގެ ފޭރާމެއް ލައްވައިގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަސްއަޅާ މުޅި ގައި ހިރުވާ ފޭރާމެއް ލައްވައިގެން އޭނާ ޤިޔާމަތްދުވަހުގަ މަޙްޝަރު ކުރެވޭ ހުށީ. އެ މައްޔިތާގެ މައްޗަށް އެ މީހުންނަށް ރޮވޭނެ ގިނަ ފަހަރަށް. އެއީ އެކަހަލަ މަންޒަރެއް ފެނިއްޖިޔާ، މިސާލަކަށް މީހަކަށް ބޮޑު ޒަޚަމެއްވެ، ބޮޑު އަނިޔާއެއްވާ މަންޒަރު އަންހެނުންތަކެއް އެތާ ތިބެ ފެނިއްޖެ، އެމީހުން ކެތެއް ނުކުރޭނެ، ވަގުތުން ރޮއެގަނެވޭނެ އެމީހުންނަށް. އެގޮތަށް އެމީހުންގެ ޠަބީޢަތް ﷲ ލައްވާފަ ހުރީ. އެހެންވެގެން އަސްލު ބޮޑަށް އެމީހުންނަށް ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުން މަނާ ކުރެވިފަ ވަނީ. އެ މަންޒަރުތައް އެމީހުންނަށް ފެނުނީމަ އެމީހުންނަށް ހިތާމާގެ ޝުޢޫރުތައް ފާޅު ކުރެވޭ ގޮތްވާނެ. މައްޔިތާގެ މައްޗަށް ރޮވޭ ގޮތް ވެދާނެ ފަހަރެއްގަ. މައްޔިތާގެ މައްޗަށް އަޑު ނަގާ ރުއިމަކީ އެއީ މަނާ ކުރައްވާފަވާ ކަމެއް. އޭގެ ސަބަބުން މައްޔިތާއަށް ޢަޒާބު ލިބޭ ކަމެއް އެއީ. މައްޔިތާއަށް. އެހެންވެގެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މީހާ މަރުވުމުގެ ކުރިން ގާތްތިމާގެ މީހުންނަށް ވަޞިއްޔަތް ކުރާށޭ، އޭނަ މަރުވީމާ އޭނަގެ މައްޗަށް އަޑުލާ ނުރޯން. އަޑުލާ ނުރޯން ވަޞިއްޔަތް ކުރާށޭ ކޮންމެ މީހަކުވެސް. އޭނަގެ އަހުލުވެރިންނަށް އޭނަ މަރުވުމަށްފަހުގަ އޭނަގެ މައްޗަށް އަޑުލާ ނުރޯން. އެއީ އަޑުލާ ރުއިމަކީ އެއީ މައްޔިތާއަށް އޭގެ ސަބަބުން ޢަޒާބު ލިބިގެން ދާނެ ކަމެއް، ވޭން ލިބިގެން ދާނެ ކަމެއް ކަށްވަޅު ތެރޭގަ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކާ ހުރެ ހަގީގަތުގަ އަންހެނުންނަށް ގަބުރުސްތާނަށް ޒިޔާރަތް ކުރުން މަނާ ކުރެވިފަ މިވަނީ. ދެން ގަބުރުސްތާން ތެރެއަށް ވަނުން އޮތީ މަނާ ކުރައްވާފަ. ގަބުރުސްތާން ތެރެއަކަށް ވަދެގެން ނުވާނެ އަންހެނުންނެއް. ދެން ވަޅުލާ ތަން ފެންނަ ހިސާބުގަ ތިބެގެން އެމީހުން ވެސް ދުޢާ ކޮށްދެންވީ މައްސަލައެއް ނެތް. ކަށުނަމާދުގެ މީހުންނަށް ބައިވެރިވެވޭނެ. ކަށުނަމާދުގެ ވެސް މީހުންނަށް މައްޔިތާގެ މައްޗަށް ހަމަ އަންހެނުން ވެސް ދުޢާ ކޮށްދެންވީ ހަމަ މައްސަލައެއް ނޫން. އެއީކީ ގަބުރުސްތާނަށް ވަނުން އެނީ މަނާ ކުރައްވާފަ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑަކީ ޞިއްޙީ ގޮތުން ދިމާވެފައިވާ ބަލިކަމަކަށް ބޭސްކުރަމުން ގެންދާ މީހަކީމޭ. އެކަމުގެ ސަބަބުން ޑޮކްޓަރު ބުނެފައި ވަނީ، ބަނޑުބޮޑުވެއްޖެ ނަމަ އަޅުގަނޑުގެ ޞިއްޙަތަށް ގެއްލުން ވެދާނެ ކަމަށޭ. މި ބައްޔަކީ ދާއިމީ ފަރުވާއެއް އޮންނަ ބައްޔެއް ނޫނޭ. މުޅި އުމުރަށް ބަލި ކޮންޓްރޯލް ކުރަން ބޭސް ކުރަން ޖެހޭ. ދަރިޔަކަށް ދެމީހުން އެދި ބޭނުން ވާވަރު ދެމީހުންނަށް ވެސް އިޙްސާސް ކުރެވޭ. އަލްޙަމްދުލިއްލާހް، އަޅުގަނޑުގެ ފިރިމީހާއަކީ ޚުލްޤު ހެޔޮ، ހެޔޮލަފާ އިޙްސާންތެރިއެއް. އެއީ އަޅުގަނޑުގެ މި ބަލިކަމުގަ އަތުގަ ހިފާގެން ކުރިއަށްދާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި އަލިކަމެއް. ފިރިމީހާ ކައިރީގަ ދެއަނބަށް މީހަކާ އިންނަން އެދުނީމޭ. އެކަން ގަބޫލު ނުކުރުމުން އަޅުގަނޑު ދޫކޮށްލާފަ ވެސް އެހެން މީހަކާ ކާވެނި ކުރަން އެދެފީމޭ. އެ ދެގޮތަށް ވެސް ފިރިމީހާ އެއްބަހެއް ނުވިއޭ. މި ޙާލަތުގަ ދީނީ ނަޒަރަކުން އަޅުގަނޑު ދެން ކަންތައްތައް ކުރަން ޖެހޭނީ ކިހިނަކުންތޯއޭ؟ އަދި މި ޙާލަތުގަ ދަރިއެއްގެ ބޭނުމުގަ އަޅުގަނޑުގެ ޞިއްޙަތަށް ބެލުމެއް ނެތި ކުއްޖަކު ހޯދުމަށް މަސައްކަތް ކުރެވިދާނެތޯއޭ؟ އެއީ ރަނގަޅު ގޮތެއްތޯއޭ؟ އަދި މިހާރު ތީ ބޭސްފަރުވާގެ މި ވާގޮތަކީ، ޑޮކްޓަރުންގެ ރައުޔު އެއްގޮތެއް ނޫން. އެއްގޮތެއް ނޫން ހަގީގަތުގަ. ދެން އަދި ހަމަ ބަލާލެވިދާނެ އެހެން ހިސާބަކުން ވެސް އޭނާޔަށް ފުރުސަތެއް އެބައޮތްތޯ. އެގޮތަށް އެބަހުރި މިސާލަކަށް އަޅުގަނޑު މިސާލަކަށް ރާއްޖޭން އަދި ބުނާ އެއްޗިއްސެއް ނޫން އިންޑިއާއަށް ދިޔާމަކަށް އިންޑިއާ ޑޮކްޓަރުން ގިނަ ފަހަރަކަށް މި ބުނަނީ. އެ ކަންތައް ވެސް އެބަހުރި ދިމާވެފަ ބައިވަރު. އެގޮތަށް މިހާރު ރާއްޖޭން ބަލާފަ މި ކެންސަރު ކަމަށް ބުނެފަ ދޫކޮށްލިއިރު އިންޑިއާ ގޮސް ބަލާފަ ކެންސަރަށް ނުވެ ވެސް އެބަދޭ. ބިރު މީ ހަމަ ވަރަށް ބޮޑެތި ކަންތައްތަކޭ މީ. އެމަ މިސާލަކަށް އޭނާ އެ ކާ ބޭހުގެ ސަބަބުން މިސާލަކަށް އޭނާ އެ ބޭސް ހުއްޓާލާފިއްޔާ، ހުއްޓާލާގެން މިސާލަކަށް އޭނާ ބަލިވެ އިންނަން މި އަންނަނީ. އެ ބޭސް ހުއްޓާލާފިއްޔާ އޭނާގެ ސިއްހަތަށް ގެއްލުން އެބަވޭ. މިހާރު އެ އިތުރު އެހެން ފަރުވާއެއް އޮތްތޯ ވެސް ހަމަ ބަލާލުން އޮތް ކަމެއްތާ އެއީ. އެހެންމާ އެ ކަންތައްތަކަށް، އެ ކަންތައް ކުރެވިދާނެ ހަމަ ދެމީހުންނަށް. އިތުރު ފަރުވާއެއް ދަރިން ހޯދުމަކީ ކޮންމެ ގޮތެއް ވެސް ކާވެނީގެ އެންމެ ބޮޑު މަޤްޞަދު އެއީ ދަރިން ހޯދުން. އެހެންމާ އެ މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ ހަމަ އެ ކުރެވެން އޮތް މަސައްކަތެއް ވިއްޔާ ހުއްދަ މަސައްކަތެއް ވެއްޖިއްޔާ ހަމަ ކުރެވޭތޯ ބަލަން ޖެހޭނެ. އެހެންމާ އެހެން ހިސާބަކަށް ގޮސްގެން ވެސް މިސާލަކަށް އެ ބޭސް ހުއްޓާލާގެން އަދި އެ ބަލިވެ އިނުމަށް ހުރަސް ނޭޅޭ ކަހަލަ ބޭހެއް ވެސް ހަމަ އިނދެދާނެތާ އެކަމުގަ. ބަލިވެ އިނުމަށް ހުރަސް ނޭޅޭ ފަދަ ބޭހެއް ވެސް ހުރެދާނެ. އޭގަ އެހެން ހިސާބަކަށް ގޮސް އެހެން ޑޮކްޓަރަކާ މަޝްވަރާ ކުރީމާ އެކަން ވެސް ހަމަ ފަހިވުން އެކަށީގެން ވޭ އޭނާއަށް. ދެން ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ކުރީމާ ހަމަ އެ ރަނގަޅު މަގެއް ހަމަ އަލި މަގެއް ފެނުން އެކަށީގެން ވޭ. ދެން އެ ފިރިމީހާ ތިތާނގަ މިސާލަކަށް އަނބިމީހާގެ އޮތީ އެއްވެސް މައްސަލައެއް ނެތް ކަމަށް އެ ދެއަނބަށް ކާވެނި ކުރުން މިސާލަކަށް ދަރިޔަކު ހޯދުމުގެ މަޤްޞަދުގަ އޭނާޔަށް އޮތީ ހުއްދަ ވެސް ދީފަ އޭނާ ދެން މިސާލަކަށް ދެއަނބަށް ކާވެނި ކުރަން އޭނާ ބޭނުން ނުވީ. އޭނާ ހަމަ ލޯބިވަނީ އޭނާގެ އަނބިމީހާ ދެކެ ކަމުގަ ވަންޏާ ދެން އެއީ އޭނާގެ ކަމެއް، އެއީ މައްސަލައެއް ނޫން. އެއީކީ އޭނާ އެ އަނބިމީހާ އިނދެގެން އޭނާ މިސާލަކަށް ދަރިޔަކު ލިބުނަސް ނުލިބުނަސް އެކަމަށް އޭނާ ރުހިގެން އޭނާ ހުރުން އެއީ އޭނާގެ ކަމެއް އެއީ. ދެން މިހާރު މިސާލަކަށް އަނބިމީހާ ތިތާނގަ ތިމަންނަ ދެން ކުރަން އޮތް ކަމަކީ ކޮބައިތޯ މިސާލަކަށް ދީނީ ނަޒަރަކުން ބަލާއިރުގަ ދެން ތިތާނގަ އަޅުގަނޑަށް ހަމަ ބުނެވެން އޮތް ވާހަކަޔަކީ އިތުރު މަސައްކަތެއް ކުރާށޭ. މާނަޔަކީ އިތުރު ފަރުވާއެއް އިތުރު އެހެން ޑޮކްޓަރަކަށް ދައްކައިގެން އިތުރު އެހެން ހިސާބަކަށް ގޮސް ޑޮކްޓަރަކަށް ދައްކައިގެން ތިކަމުގެ އިތުރު އެހެން ހައްލެއް އޮތްތޯ ބަލާށޭ. އެއީ ހަމަ އަޅުގަނޑުމެންނަށް އެ ޑޮކްޓަރުންގެ ރައުޔުތައް ވެސް ހަމަ ތަފާތުކޮށް މި ފެންނަނީ ބައިވަރު ކަންތައްތަކުގަ. ހަމަ އެ އެއްކޮޅަކުން ޑޮކްޓަރު މިސާލަކަށް މި ކަން މިހެން ވެއްޖިޔާ ސިއްހަތަށް ގެއްލުން ވެދާނޭ ބުނެފަ ހުއްޓަ އެހެން ތަނަކަށް ދިޔާމަ އެއާ ޚިލާފަށް އެބަ ރައުޔު ލިބިގެން އެބަ ދޭ އަޅުގަނޑުމެންނަށް. އެހެންވީމާ އެ އެހެން ހިސާބަކަށް ގޮސް ހަމަ ބެލުން ހަމަ ރަނގަޅު. ހަމަ އެ އެދެވިގެންވޭ ހަމަ އެހެން ހިސާބަކަށް ގޮސް ބެލުން ވެސް ހަމަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނިޤާބު އަޅާ ބައެއް އުޚްތުން މިސްކިތުގަ ނަމާދު ކުރާއިރު، ނިޤާބު އަދި އަންގި ނުބާލާ ނަމާދު ކުރާތަން ފެނޭ. މިގޮތަށް މިކަން ކުރުން ރަނގަޅުވާނެތޯއޭ؟ އެއީ އަންހެނުންނަށް އެކަނި ޚާއްޞަ ކޮށްފަ ހުންނަ ތަނެއްވެސް ވީމާ މި ސުވާލު ކޮށްލީ. އާދެ، އަންހެނުންނަށް ދެން ޚާއްޞަ ތަނެއް މިސްކިތުގަ ޚާއްޞަ ކޮށްފަ ހުރެއްޖިޔާ ނިޤާބު އަޅާނެ ކަމެއް އަޅައިގެން ނުވާނެ. އަންގި އަރުވައިގެން ނުވާނެ. މިހާރު އެ މޫނު ނިވާ ކުރާ އަންހެނުން އެ ކަނބަލުން މިސާލަކަށް އެ ނިޤާބު ފިޔަވާ ބޭރު އެހެން ފޮތިކޮޅަކުން މޫނު ނިވާކޮށްލުން ޢިލްމުވެރިން ހުއްދަ ކުރައްވަނީ އެއީ ފިރިހެނުންގެ ތެރޭގަ ނަމާދު ކުރާނަމަ. މާނަޔަކީ ފިރިހެނުންގެ ސަފުތަކުގެ ފަހަތުގެ ސަފު ހަދައިގެން ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، އޭރަށް ދެން އެ ސަފުތަކާ ގުޅެން އަންނަ ފިރިހެނުންނަށް އެކަނބަލުންގެ މޫނު ފެންނާނެތާ. އެ ހާލަތުގަ އެކަނބަލުން މި ނިޤާބު ނޫން އެހެން ފޮތިކޮޅަކުން މޫނު ނިވާކޮށްލައިގެން ތިބެން އެ ގޮތަށް ވިދާޅުވެފަ ހުރީ. އެއީ އަސްމާ ބިންތު އަބީ ބަކުރު އެކަމަނާ އެ ވިދާޅުވެފައިން ބަސްފުޅަށް ބައްލަވާފަ. އެކަމަނާ ވިދާޅުވަނީ ތިމަންނަމެން ޙައްޖުގަ ފިރިހެނުންގެ ޖަމާޢަތެއް ކައިރިން ތިމަންނަމެން ދާ ކަމުގަ ވާނަމަ، ނިޤާބު ފިޔަވާ އެހެން ފޮތިކޮޅަކުން، ނިޤާބު ނޫން އެހެން ފޮތިކޮޅަކުން ތިމަންނަމެން މޫނު ނިވާ ކުރަމުއޭ. މޫނު ނިވާ ކުރަމުއޭ. އެހެންމާ އެ ކަނބަލުންގެ ތިޔަ ނަމޫނާ ދައްކަވާފަ، އެއީ މޫނު ނިވާ ކުރާ އަންހެނުން އެގޮތަށް ކަންތައް ކުރުން. އެއީ އިޙްރާމުގަ އަންހެނުން މޫނު ނިވާ ކުރުން އެ މަނާ ކަމެއް، އަންގިއެރުވުން އެ މަނާ ކަމެއް. އެ ހާލަތުގަ އޭނީ އެކަނބަލުން އެ ވާހަކަ ދަންނަވާފަ. އޭނީ އެހެންމާ ނަމާދުގަ ވެސް ހަމަ އެ ޙުކުމް އިންނާނީ، އެ ނިޤާބު އަޅާ އަންހެނުން ފިރިހެނުންގެ ތެރޭ ކުރާ ކަމުގަ ވަންޏާ އެގޮތަށް މޫނު ނިވާ ކޮށްލެވޭނެ. އެކަމަކު މިސާލަކަށް އެކަނބަލުންނަށް ނަމާދުގަ މިސްކިތުގަ ޚާއްޞަކޮށް ޖާގަ ހެދިފަ ވާ މިސްކިތްތަކުގަ އެތާނގަ ތިބެނީ ހުސް އަންހެނުން. އެތަންތާނގަ އެއްވެސް މާނައެއް ނެތް މޫނު ނިވާ ކުރުމުގެ. އެއްވެސް މާނައެއް ނެތް. އެހެންމާ އެތަންތާނގަ މޫނު ނިވާ ކުރާ ކޮށްގެން ނުވާނެ. އެގޮތަށް އަންހެނުންނަށް ޚާއްޞަކޮށް ޖާގަ މިސްކިތުގަ ހެދިފަ ހުއްޓާ އެތާނގަ ނަމާދު ކުރާއިރުގަ ފިތުނައިގެ އެއްވެސް ބިރެއް ނެތް. އެހެންމާ އެތާނގަ އެ މީހުން ނިޤާބު އަޅައިގެން ނުވާނެ، އަދި ބޭރު ފޮތިކޮޅަކުން ވެސް މޫނު ނިވާކޮށްގެން ނުވާނެ، އަންގި ވެސް އަރުވައިގެން ނުވާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އިށީނދެ އިނދެ ނަމާދު ކުރެވޭނެ ޙާލަތްތަކަކީ ކޮބައިތޯއޭ؟ މިސާލަކަށް، ކޮޅަށް ހުރެ ބޭނުން މަސައްކަތެއް ކުރެވޭ، އެހެންނަމަވެސް ނަމާދަށް ނުހުރެވޭ. މި ޙާލަތުގަ ނަމާދު ރަނގަޅުވާނެތޯއޭ؟ އެއީ ކޮޅަށް ހުރުމަކީ ރުކުނަކަށް ވާތީ މި ސުވާލު ކޮށްލީއޭ. އާދެ، ނަމާދުގަ މިހާރު ބައެއް މީހުން ތިބޭނެ ލެނބުމުގެ މައްސަލަ، ކަކުލުގެ މައްސަލަ ހުންނަ މީހުން އުޅޭނެ. އެމީހުން މިސާލަކަށް އެ ކޮޅަށް ހުރުން އުނދަގޫ ވެދާނެ ނަމާދުގަ. އެ ދެން މަސައްކަތް ކުރުމާ ތަންކޮޅެއް ތަފާތު. މަސައްކަތުގަ އުޅޭއިރުގަ މި ވާގޮތަކީ އެހެން ހުއްޓި އަބަދަކު މިހެން ހުންނަނީއެއް ނޫން. ބައެއް ފަހަރު ބައެއް މީހުންނަށް އެބަ ދިމާވޭ މައްސަލަ ވެސް ކޮޅަށް އެއްޗެއްގަ އަތް ނުލާ، މިސާލަކަށް އެއްވެސް އެއްޗެއްގެ ޖެހި ނުލާ، އެހެން ހުންނަން ވީމާ، އެ އުނދަގުލަކަށް ވެފަ އެބަ ހުރޭ ބައެއް ފަހަރު، ބައެއް އުނދަގޫތައް އިހުސާސް ކުރެވޭ. އެގޮތަށް އެ އުނދަގުލެއް އިހުސާސް ކުރެވޭ ކަމުގަ ވަންޏާ އޭނަ ހުއްދަ ދެއްވާފަ އޮތީ އިށީނދެ އިނދެގެން ނަމާދު ކުރަން. އެއީ އަދި އެހެން ހާލަތްތަކުގަ އޭނާ ކޮޅަށް ހުރެގެން ކަންތައްތަކެއް ކުރެވުނު ކަމުގަ ވިޔަސް، އޭނާޔަށް ހުއްދައެއް އޮތީ ކޮޅަށް ހުރެގެން ނުކުރެވޭ މީހާ. މާނަޔަކީ، ނަމާދު ކޮޅަށް ހުރެގެން ކުރަން އުނދަގޫ ވެއްޖެ މީހާ، ކޮޅަށް ހުރެގެން ނަމާދު ކުރުމަށް ކުޅަދާނަވެގެން ނުވާ މީހާ، އޭނާ އިށީނދެ އިނދެގެން ކުރާށޭ އޮތީ އަންގަވާފަ. އެތާނގަ ނެތް މިސާލަކަށް އެ ވަކި ހާލަތްތަކެއް ބަޔާން ކުރައްވާފަ، ހަމަ ކޮޅަށް ހުރެގެން ކުރަން ކުޅަދާނަވެގެން ނުވާ މީހާ، އޭނާ އޮތީ ހުއްދަ ދެއްވާފަ. ދެން އޭނާގެ ކަން އެނގޭ. ދެން ﷲ ދެނެވޮޑިގަންނަވާނީ އޭނާ ކޮޅަށް ނުހުރެވޭކަން، އޭނާ ކޮޅަށް ހުންނަން އުނދަގޫވާކަން. އެހެން ވެއްޖިއްޔާ އޭނާ ދެން ﷲ ދެއްވާފައި ހުއްދައެއް، އޭނާގެ ހުއްދައިގަ ހިފޭނެ، އޭނާ ތެދުވެރިކަމާއެކުގަ އޭނާ ކޮޅަށް ހަމަ ނުހުރެވެންޏާ އޭނާ އިށީންނަންވީ. އަދި އެހެން ކަންތައްތައް އޭނާ ކޮޅަށް ހުރެގެން ކުރެވުނު ކަމުގަ ވިޔަސް. ބައެއް ކަންތައް ބައެއް މީހުން އެ ވާހަކަ ބުނޭ، ބައެއް މީހުން ނަމާދުން ބޭރުގަ ބައިވަރު ކަންތައްތައް ކުރަމުން ދާއިރުގަ ހަމަ މިސްކިތަށް އައިހެން އިންނަނީ ގޮނޑީގަ. ދެން އެ ކަންތައް ވެސް އެބަ ހުރި. ބައެއް މީހުން މަކަރު ހަދާ މިސްކިތަށް އައިއްސަ މާ ބޮޑަށް ބަލިވެފަ އިންނަނީ މިސްކިތަށް އައިއްސަ އޭނާ. ދެން ހަމަ ކޮޅަށް ހުރެލާހާ ވަރެއް ވެސް ދެން އޭނާ ތެދުވެރިވާން ޖެހޭނެ. ﷲ އަކަށް އޮޅުވައެއް ނުލެވޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެއީ މާ މަތިވެރި ފަރާތެއް އެއީ. ހުރިހާ ކަމެއް ދެނެވޮޑިގަންނަވާ އިލާހު އެއީ. އޭނާގެ ތަކުލީފެއް ހުއްޓަސް ނެތަސް ހުރިހާ ކަމެއް ކަލާނގެ މޮޅަށް ދެނެވޮޑިގަންނަވާ. އެއީ އަޖުރާ ސަވާބު ދެއްވާ ފަރާތް، އެއީ ޢުޤޫބާތާ ޢަޒާބު ދެއްވާ ފަރާތް، އެއީ އެ ފަރާތަކަށް އެއްވެސް ކަމެއް އޮޅުވައެއް ނުލެވޭނެ ހަމަ ގާމުވެސް. އެމަ އޭނާ ވެސް އެކަން ދަންނަން ޖެހޭނެ. ތިމަންނަ މީ އެކަލާނގެއަށްޓަކާ ކުރާ އަޅުކަމެއްކަން މީ، މިކަމުގަ ތިމަންނަ ތެދުވެރިވާން ޖެހޭނެކަން. އެމަ ތިމަންނަ މިކަމުގަ މަކަރު ހަދަން މަސައްކަތްކޮށްގެން ނުވާނެކަން. ކައިރީގަ ތިބޭ މީހުންނަށް މަކަރު ހެދިދާނެ. އެމީހުންނަށް ނޫން ސަވާބު ދޭނީ ނަމާދުގަ. އަދި ނަމާދު ނުބައިކޮށްފި އެމީހުންނަށް ނޫން ޢުޤޫބާތް ދޭނީކީވެސް. އެ ހެއްދެވި ފަރާތުން އެކަންތައް ކުރައްވާނީ، އެ ފަރާތަކަށް އެއްވެސް ކަމެއް އޮޅުވައެއް ނުލެވޭނެ. އެހެންމާ އެ ކަން ދަންނަން ޖެހޭނެ. އެގޮތަށް ބޭރުތެރޭގަ ހަމަ ގަދަ ބަދަވިކޮށް އުޅޭ މީހުން، އެ މީސް މީހުން ހަމަ ރީއްޗަށް ކޮޅަށް ތިބެވޭ މީހުން، އެގޮތަށް މިސްކިތަށް އައިސް އެގޮތަށް ކޮޅަށް ތިބެވެންޏާ އެ މީހުން އެއްގޮތަކަށް ވެސް ނީށީނދޭ. އިށީނދެގެން ނުވާނެ. އެ ކޮޅަށް ހުރުން ތި ކުރިން ތިބަ ސުވާލުގަ ވެސް ބަޔާން ކުރި ފަދައިން ނަމާދުގަ ކުޅަދާނަވެގެންވާ މީހާ ކޮޅަށް ހުރުމަކީ ރުކުނެއް. އެތާނގަ ވެސް އޭނާ ކުޅަދާނަވެގެންވާ މީހާ. ކުޅަދާނަވެގެންވާ މީހާ ކޮޅަށް ހުރުމަކީ ރުކުނެއް ނަމާދުގަ. އެހެންވީމާ، އެ ރުކުނަށް މަކަރު ހަދައިގެން ނުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެ ކޮޅަށް ހުރެވޭ ހާލުގަ ކޮޅަށް ނުހުރެއްޖިޔާ ކޮންމެ ގޮތެއް ވިޔަސް ނަމާދު ބާޠިލުވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑު ކުޑައިރު ބާލިޣު ނުވާއިރު އަޅުގަނޑުގެ ޅިޔަނަކު ވަނީ އަޅުގަނޑާ ޖިންސީ ގޮތުން ގޯނާކޮށްފައޭ. އެއީ މީ ރޭޕުގެ ކޭސްއެއް ނޫނޭ. އެހެންނަމަވެސް މާބޮޑު ގެއްލުމެއް ޖިންސީ ގޮތުން ނުވިޔަސް، ބޮޑުވެ މީހަކާ އިން ފަހުން ނަފްސާނީ ގޮތުން އޭގެ އަސަރު ވަނީ ކޮށްފައޭ. އޭނާ ވަނީ ވަރަށް ފަހުން ނިޔާވެފައޭ. އަދި އަޅުގަނޑުގެ ކައިރިން މާފަށް އެދުނު ހަނދާނެއް އަޅުގަނޑު ނުވޭ. ސުވާލަކީ، އޭނާ މަރުވެ ދިޔުމަށް ފަހު މިހާރު އަޅުގަނޑަށް އޭނާ މާފު ކުރެވިދާނެތޯއޭ؟ ނުވަތަ އެންމެ ރަނގަޅީ ޤިޔާމަތް ދުވަހުން އޭގެ ބަދަލު ހޯދުންތޯއޭ؟ މާފު ކުރާހިތް ވިޔަސް ހިތުން ރުހުމުން އަޅުގަނޑަކަށް އޭނާއަކަށް މާފު ނުކުރެވޭނެ ކަމަށޭ އަޅުގަނޑަށް ހީވަނީ. އާދެ، ތި މައްސަލާގެ މިހާރު އިންސާނުންނަކީ ﷲ ގެ ޙައްޤެއް އެއީ. ﷲ ގެ ޙައްޤެއް އިންސާނުންނަކީ. އެހެންމަ އެ ކޮންމެ ގޮތެއް ވިޔަސް ﷲ ގެ ޙަޟްރަތުން އޭނަ ތައުބާވާން ޖެހޭ އެކަމުގަ. ﷲ ގެ ޙަޟްރަތަށް ތެދުވެރި ތައުބާއަކުން އޭނަ ތައުބާވީމާ، އެކަން އޭނާގެ ކިބައިން މާފަށް އެދޭކަށް ކޮންމެހެން ނުޖެހޭ. ﷲ ތައުބާ ލައްވައިފިއޭ އޮތީ ނިމިފައި ކަންތައް. އެ އިންސާނުންނަކީ ﷲ ގެ ޙައްޤެއް. އެހެންވީމަ މިސާލަކަށް ބައެއް މީހުން އެބަ ބުނޭތާ، މިސާލަކަށް މީހެއްގެ އަނބަކާ ބެހެވިފަ މީހުން ބައެއް މީހަކާ. އޭނާ މިސާލަކަށް ޙައްޖަށް ދާން ބައެއް މީހުން އެބަ އޭނާ ނަސޭހަތްތެރިވޭ، ކަލޭ ޙައްޖަށް ދިޔުމަށް ކުރިން ޖެހޭނެ ފިރިމީހާ ކައިރިން ވެސް މާފަށް އެދޭ. ފިރިމީހާ މާފު ކުރާނެތާ؟ އޭނާ ފިރިމީހާ އޭނާ އިތުރަށް ފަޟީޙަތްވެގެން ދިޔުން ނޫން ކަމެއް ނުވާނެތާ އޭނާ. އޭނާ ޙައްޖަށް ދާން އަދި މި އުޅެނީ. ޙައްޖަށް ދިޔުމަށް ކުރިން އަމިއްލަ ފަޟީޙަތްވެގަންނަން ޖެހޭތަ އޭނާ؟ އޭނާ ނުޖެހޭނެ އަމިއްލަ ފަޟީޙަތްވެގަންނާކަށް. އޭނާ އާ ﷲ އާ ދެމެދު އޮތްކަމެއް އެއީ ﷲ ސިއްރު ކޮށްދެއްވާފަ ވެއްޖެ. އޭނާ ނުޖެހޭ ކޮންމެ ކަންތައް ފާޅު ކުރާކަށް ވެސް. ފާޅު ކުރާކަށް ވެސް ނުޖެހޭ. ﷲ ސިއްރު ކޮށްދެއްވާފަ އޮތީ އެކަން ސިއްރު ކޮށް ބާއްވާ އެކަންތައް ބާއްވާފަ ﷲ ގެ ޙަޟްރަތަށް އޭނާ ތައުބާވެ. މިހާރު އެ ތި އަންހެން ކުއްޖަކު ތިން ސުވާލު ކޮށްފަ. އެހެންވީމާ، އެ ކުއްޖާ މިސާލަކަށް އޭނާ ބެހިފަ އޮތީ. ދެން އެ ކޮންމެ ގޮތެއް ވިޔަސް، އޭނާ އެގޮތަށް ބެހިފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާއަށް ކުރެވިފައި ފާފައެއް އެއީ. ފާފައިން އޭނަ ޖެހޭނެ ﷲ ގެ ޙަޟްރަތުން އެ ފާފަޔަށް ތައުބާވާން ޖެހޭނީ. އެ ކުއްޖާގެ ކިބައިން އޭނަ ނުޖެހޭނެ މާފަށް އެދޭކަށް. އެ ކުއްޖާގެ މާފެއް ނުވެސް ކުރާނެއްނު. އެ ކުއްޖާ މާފެއް ނުވެސް ކުރާނެ. އެ ބައެއް ފަހަރު އަދި ކުރިޔަށް، ބައެއް ފަހަރު ކޮށްލިޔަސް ގިނަ ފަހަރަކަށް ނުކުރާނެ. ގޮސް އެގޮތަށް އެދުނީމާ އަދި އިތުރަށް މަސްލަހަތު ނުބައިވެގެން ހިނގައިދާނެ. އެގޮތަށް މާފަށް އެދުނީމާ އެ ކުއްޖާ ކައިރި. އެމަ އެ ކުއްޖާ ކައިރިއަކުން ނުޖެހޭނެ މާފަށް އެދޭކަށް. އެ ﷲ ގެ ޙަޟްރަތުން ތައުބާވާން ޖެހޭނެ. އޭނާ ތައުބާވީމާ އެއޮތީ އެކަންތައް ނިމިފަ. ދެން މިސާލަކަށް އަންހެން ކުއްޖާގެ ސުވާލުތައް އެނގެނީ ނަފްސާނީ ގޮތުން ތިމަންނަ މިސާލަކަށް މައްސަލަ އެބަ ހުއްޓޭ. ދެން އެކަންތައް އަމިއްލަ ފިލުވާލައި އެއީ ދެން ވެފަ އޮތްކަމެއް އެއީ. އެއަށްވުރެ މާ ބޮޑެތި ގެއްލުންތައް މީހުންނަށް އެބަ ވޭތާ ދިރިއުޅުމުގަ. މާ ބޮޑެތި އަނިޔާތައް ވެސް މީހުންނަށް އެބަ ވޭ ދިރިއުޅުމުގަ. އެމަ އެ ދިރިއުޅުމުގަ ދިމާވި އިމްތިހާނެއް ކަމުގަ ބަލާ އެއީ އެ ކުއްޖާގެ ކުށެއް ނެތްތާ އޭގަ. ތި އަންހެން ކުއްޖާގެ ކުށެއް ނެތް. އެހެންމާ އެ ތި ކަމުގަ ދެން ކޮންމެހެން ވިސްނާ ފިކުރު ކުރާކަށް ނުޖެހޭ ތި ކަމުގައެއް. އެމަ ތި ކުއްޖާގެ ކުށެއް ނެތް. ﷲ ގެ ޙަޟްރަތަކު ވެސް ނެތް އެއްވެސް ކުށެއް، އަދި މުޖުތަމަޢުގަ ވެސް އެއްވެސް ކުށެއް ނެތް. އެހެންމާ ތި ކަމުގަ ވިސްނާ ފިކުރު ކުރާކަށް ނުޖެހޭ. ދެން ތި ކަމުގަ ވިސްނާލަ މީސް މީހުންނަށް ދިރިއުޅުމުގަ އަދި މާ ބޮޑެތި ގެއްލުންތައް ވެސް އެބަ ކުރިމަތިވޭ އިމްތިހާނުގެ ގޮތުގަ. މާ ބޮޑެތި އަނިޔާތައް ވެސް އެބަ ކުރިމަތިވޭ. ޖިންސީ ކަންތަކަށް ވުރެ އަދި މާ ބޮޑެތި ކަންތައްތައް އެބަ ކުރިމަތިވޭ. އެހެންމާ އެ އިމްތިހާނެއް ކަމުގަ ބަލައި. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދުގެ ސަފްތައް ހަދަން ފަށާނީ ކޮން ދިމާޔަކުންތޯ؟ އަންހެން ބޭފުޅުން ސަފު ހައްދަވާއިރު ފެނެޔޭ މި ކުރީ ސަފުގެ ވާތް ފަރާތުން ދެން މެދުން ފަށައިގެން ކަނާތް، ކުރީ ސަފުގެ ވާތް ފަރާތަށް ސަފު ހަދާތަން މެދުން ފަށައިގެން ކަނާތް ފަރާތް އޮންނަނީ ހުސްކޮށޭ. މިގޮތް މީ ރަނގަޅު ގޮތެއްތޯއޭ؟ އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފައި ވަނީ އިމާމް މީހާއާ ދިމާއިން ފަށާން. ސަފު ހަދާއިރު އިމާމް މީހާއާ ދިމާ، މާނައަކީ ސަފުގެ މެދުން. ސަފުގެ މެދުން ފަށައިގެން ދެފަރާތަށް އެތުރެމުން ދާނީ މީސްތަކުން. ދެން މިސާލަކަށް ބައެއް ޙަދީޘްތަކުގަ އެބަހުރި ސަފުގެ ކަނާތް ފަރާތަށް އެކަލޭގެފާނު ދުޢާ ކޮށްދެއްވާފަ. ސަފު ކޮންމެ ސަފެއްގެ ވެސް ކަނާތް ފަރާތަށް ދުޢާ ކޮށްދެއްވާފަ. ދެން މިސާލަކުން އޭގެ މާނައެއް ނޫން އެއީ އަނެއް ފަޅި ހުސްކޮށް ބާއްވާށެކޭ. އެ ފަޅި ހުސްކޮށް ބާއްވާށެކޭ. އެއީ މާނައެއް ނޫން އެއީކީއެއް. އެތާނގަ މިސާލަކަށް ބައެއް މީހުން އެ ދުޢާ އެގޮތަށް ﷲ ގެ ނަބިއްޔާ ކުރައްވާފައި އިނީމާ، ހަމަ ސަފުގެ ކަނާތް ފަޅި ހޯދަން އެބަ ބައެއް މީހުން މަސައްކަތް ކުރޭ، ވާތް ފަޅި ކޮންމެ ގޮތަކަށް އޮތަސް. އެގޮތަކަށް ނޫން. އެ ޖާގަ މިސާލަކަށް އޭނާ ކުރިން އާދެވިއްޖިއްޔާ ކަނާތް ފަރާތަށް އަރާ މައްސަލައެއް ނެތް. އެކަމަކު އޭނާއަށް ކަނާތް ފަޅި، ވާތް ފަޅީގެ މިއޮތީ ޖާގަ އޭނާ އައިރު. އެހެންމަ އޭނާ ވާތް ފަޅިއަށް ނާރަން އޭނާ ހުރެގެން ނުވާނެ. ވާތް ފަޅިއަށް ނާރަން އޭނާ ހުރެގެން ނުވާނެ. ހަމަ ވާތް ފަޅި ވެސް ހަމަ ފުރަން ޖެހޭނީ. ދެ ފަޅިއަށް ހަމަ ސަފުގެ ދެ ފަރާތަށް ހަމަ ފުރަމުން ވިޔަ ދާން ޖެހެނީ މެދުން ފެރިގެން. ދެން ކަނާތް ފަރާތުގެ މާތްކަން އެއީ އަދި އެހެން މައްސަލައެއް. ސަފުގެ ކަނާތް ފަރާތުގެ މާތްކަން އަދި އެއީ އެހެން މައްސަލައެއް. މިސާލަކަށް ނަމާދުގަ އޮންނާނީ އެންމެ ސަފެއް ވެސް ނޫންތާ. މިހާރު ކުރީ ސަފު އެންމެ މާތްވެގެން ވަނީ. ކުރީ ސަފަށް އެންމެ ގިނައިން ދުޢާ ކޮށްދެއްވާފައި އޮތީ ﷲގެ ނަބިއްޔާ. އޭގެ މާނައެއް ނޫން ދެން އެހެން ސަފުތައް ނަހަދާށެކޭ. ހަމަ ކުރީ ސަފާ އެންމެން އޮޅުލާށެކޭ. އެހެން ސަފުތައް ވެސް ހަދައިގެންތާ މިސްކިތުގަ ޖަމާޢަތް ޤާއިމް ކުރެވޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. ހަމައެކަނި ހުރިހާ އެންމެން ކިނެ ފުރަތަމަ ސަފަށް އަރާނީ ވެސް. މިހާރު އެގޮތަށް އެ އައިސް އޮތީ އެ ލިބިއްޖެ މީހާ ލިބުނު. މިހާރު ކުރީބައިގަ އާދޭ އެ މާތްކަން ހާސިލު ކުރަން ބޭނުން ވެއްޖިއްޔާ، ކުރީބައިގަ އައިސް ކަނާތް ފަރާތް ހޯދާ އޭނާ. އެކަމަކު މިސާލަކަށް ފަހުން އައިސް އޭނާ ކަނާތް ފަރާތް ފުރި ވާތް ފަރާތުގެ ޖާގަ އޮތީ، ވާތް ފަރާތުން ތަން އަރަން ޖެހޭނެ އޭނާ. ވާތް ފަރާތަށް އަރަން ޖެހޭނީ ހަމަ ވާތް ފަރާތު ވެސް އެ ސަފު ހަމަ އެ. ސަފު އެއީ ހަމަ ސަފުގެ ސަވާބު ލިބޭނެ ހަމަ އޭނާ ބަރާބަރަށް. ދެން އިތުރު މާތްކަމެއް ކަނާތް ފަރާތުގަ އަދި އިނަސް. އެ އަދި އެހެން މައްސަލައެއް އެއީ. އެހެންވީމާ، އެ ސަފުތައް އަންހެން ބޭކަނބަލުން ވެސް ހަދަން ޖެހޭނެ ހަމަ މެދުން ފެށިގެން ދެ ފަރާތަށް، ފިރިހެން ބޭފުޅުން ވެސް ހަދަން ޖެހޭނެ ހަމަ މެދުން ފެށިގެން ދެ ފަރާތަށް. އެއީ ސަފު ހެދުމުގަ ވެސް އެއްވެސް ތަފާތެއް ނެތް، އަންހެނުން ވެސް ފިރިހެނުން ވެސް ހަމަ އެއްގޮތަކަށް ހުކުމް އައިސް އޮތީ. އެހެންމަ އެގޮތަށް ސަފުތައް ހަދަން ޖެހޭނީ. ބައެއް މީހުން އެބަ ތިބޭ ގޮސް އެއްފަރާތުގަ މީހަކު އަޔަސް ނަޔަސް. އެއީ ޖާހިލުން. އެއީ ހަގީގަތުގަ އެމީހުންނަށް ކިޔަނީ ޖާހިލުންނޭ. އެބަ ހުރޭ ގޮސް ފާރު ކައިރީގެ އެއްފަރާތުގަ ސަފު މިއޮތީ. ސަފަކަށް އޭނާ ބަލައިލުމެއްވެސް ނެތް. ހަމަ ފާރު ކައިރީގަ ހުރެގެން ނަމާދު ފުރިހަމަ ކޮށްލާ އެބަ އޭނާ. ސަފަކާ އެއްވެސް ގުޅުމެއްވެސް ނެތި. ﷲގެ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވާތީ، "لا صلاة لمنفرد خلف الصف." އެގޮތަށް އެކަހެރިކޮށް ސަފާ ނުގުޅި ނަމާދު ކުރާ މީހާގެ ނަމާދެއް ނެތޭ، އޭނާގެ ނަމާދު ބާޠިލޭ ޙަދީޘް ކުރައްވާފަ އޮތީ. އެކަމަކު ހަމަ ބައެއް މީހުން ސަފާ ނުގުޅި ހަމަ އޭނާ ހިތަށް އެރި ތަނެއްގައި އެބަ ހަދާ. އަދި ބައެއް މީހުންނަށް ހީވަނީ ސަފުގަ އަޅާފަ މި އޮންނަ ރޮނގު އެއީ ސަފު ކަމަށް. އެތާން ކޮންމެ ތަނެއްގަ ހުރެވުނަސް އެހެރީ ސަފުގަ ކަމަށް. އެއީ މުޅިން ނުބައި. އެ ރޮނގު ދެމިފައި އޮތީ މަސްލަހަތަށްޓަކާ، އެއީ ސަފުތައް އެއްވަރު ކުރަން ފަސޭހަޔަކަށްޓަކާ. އެ ފަސޭހަޔަކަށްޓަކާ ހެދިފަ، އެގޮތަށް ރޮނގުތައް ދެމިފަ އޮތީމާ އެ މަޤްޞަދުގަ ހިފަހައްޓާ. އެ ފަސޭހައިގަ ހިފަހައްޓާ، އެ ނޫން މަޤްޞަދެއް އޭގެން ނުނަގާ. އެއީ އަޞްޙާބުބޭކަލުންގެ ޒަމާނުގެ ރޮނގެއް އެޅިފަ އޮތީކީ ނޫން. އަދި އޭގެ ފަހުން އައި ބޭބޭކަލުންގެ ޒަމާނުގަ ވެސް މިސްކިތުގެ ސަފުތަކުގެ ރޮނގު އަޅާފަ ހުރީކީ ނޫން. އެއީ މި ފަހުން ދާދި ފަހަކުން އެގޮތަށް ކަންތައް ކުރަން ފެށުނީ. އެ ވަރަށް ފަހަކުން ހަމަ. ވަރަށް ފަހަކުން ރޮނގުތައް އަޅަން ފެށުނީ. ފުރަތަމަ ބައެއް މިސްކިތްތަކުގަ ހުރި މި ރަބަރު ދަމާފަ ވެސް. ރަބަރު، އެހެންނު، ރަބަރު ދަމާފަ ވެސް ހުރި. އެ ދެން ހަމަ ފަސޭހަޔަކަށްޓަކާ އެކަން ކޮށްފަ އެހެރީ. އެއީ މީސްތަކުން އެ ސަފު އެއްވަރު ކުރަން ފަސޭހަޔަކަށްޓަކާ. އެއީ ސަފު ކަމުގަ ހަދާފައެއް ނޫން. އެކަމަކު ބައެއް މީހުން މިވާ ގޮތަކީ އެއްކަލަ ޒަމާންތައް ދިގުލާ ދިޔާމަ އެ ގޮތަށް ދެމިފަ މިހުންނަ ރޮނގުތައް އެ މަޤްޞަދު ހަނދާން ނެތިގެން މިދަނީ. ބައެއް މީހުން އެހެން މަޤްޞަދެއް ނަގަނީ އޭގެ. އެހެން މަޤްޞަދެއް ނަގަނީ، އެއީ ސަފުތައް ކަމުގަ މި ބަލަނީ. އެ ސަފު ކަމުގަ ބަލާފިޔާ މުޅިން ނުބައިވާނެ. އެ ރޮނގު ދަމާފަ އިންނަ ރޮނގު އެއީ ސަފު ކަމުގަ ބަލާފިޔާ މުޅިން ނުބައިވާނެ. އޭރުން ބައެއް މީހުން އެ ތިބެނީ އެ ރޮނގަށް އެރިއްޖެޔާ އޮތީ ސަފު ކަމުގަ ބަލާގެން އަދި މީހުންނާ ނުގުޅުނު ކަމުގަ ވިޔަސް. އޭރަކުން ސަފަކަށް ނުވާނެ. ތަނބެއް ހުއްޓަސް. ތަނބެއް ހުއްޓަސް ކޮންމެ ތަނެއްގަ ހުއްޓަސް ރޮނގު ވެއްޖިޔާ ރޮނގުގަ އެހެރީ ސަފުގަ އޭނާ އެހެރީ. އޭނާ އެއީ ޖާހިލުކަން އެއީ. އެކަން އެގޮތަށް ކޮށްގެން ނުވާނެ. އެ ސަފަކީ ކޮބައިތޯ ބަލާ، ސަފަށް ވާނީ ކިހިނެއްތޯ ބަލާ، އެގޮތަށް ބަލާގެން ސަފު ހަދައި ސަފު އެއްވަރު ކުރުމާ، އެ ސަފުތައް ފުރުމާ މިކަންތައްތަކަށް ﷲގެ ނަބިއްޔާ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާފަވޭ. ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާފަވޭ. އަދި ބައެއް ވަޢީދުގެ ބަސްފުޅުތައް ވެސް އެބަހުރި އިއްވަވާފަ އެކަލޭގެފާނު. ސަފުތައް އެކަލޭގެފާނު އެގޮތަށް އެއްވަރު ކުރައްވަމުން ދިޔައީ ސަފުތަކުގެ ދެމެދުން ހިންގަވާ. އެގޮތަށް އެއްދުވަހު އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ މީހަކު މޭ ކުޑަކޮށް ބޭރަށް ނިކުމެފަ ހުއްޓާ ސަފުން ބޭރަށް. ކުޑަކޮށް މީހަކު އިސްވެފަ ހުރި ސަފުން ކުޑަކޮށް ނިކުމެލާފަ. އެކަލޭގެފާނު ވަޢީދުގެ ބަސްފުޅު އިއްވެވި. ތިޔަބައިމީހުން ސަފުތައް އެއްވަރު ކުރާށޭ، އެހެންނޫނީ ތިޔަބައިމީހުންގެ ހިތްތައް ﷲ ތަފާތު ކުރައްވަފާނެ. މާނައަކީ ހިތްތަކަށް ނަފްރަތްތެރިކަމާ ރުޅިވެރިކަން ވައްދަވާ ތިޔަބައިމީހުންގެ މެދުގަ ހަމަނުޖެހުން ﷲ ލައްވަފާނެ. ޞުލްޙަވެރިކަން ނަންގަވާފާނެ. ސަފުތައް އެހެންނޫނީ އެއްވަރު ކުރާށޭ ތިޔަބައިމީހުން. އެގޮތަށް އެކަލޭގެފާނު އެހާ ބާރު އަޅުއްވާފަ އޮތީ އަދި ނަމާދު ޤާއިމު ކުރުމުގެ ތެރެއިން ﷲ އަންގަވާފަ ނަމާދު ޤާއިމު ކުރަން، ނަމާދު ޤާއިމު ކުރުމުގެ ތެރެއިން ސަފުތައް އެއްވަރު ކުރުން ހިމެނޭ ކަމުގަ އެކަލޭގެފާނު އޮތީ ބަޔާން ކޮށްދެއްވާފަ. އެމަ އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ ސަފުތައް އެއްވަރު ކުރުމަށް. ރޮނގު އެއީ އެއްގޮތަކަށް ސަފެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑަކީ އަންހެނަކީމޭ، އަޅުގަނޑު އާންމު މީހުންގެ ތެރޭގަ އުޅޭއިރުގަ، އިސްޓާކީނު ބޭނުން ކުރަމޭ. ނަމަވެސް ފައިގެ އިނގިލީގެ ނިޔަފަތިތަކަށް ކަން ވަންނާތީ ގިނަ ފަހަރު ނިޔަފަތި އުފުރަން ވެސް ޖެހޭ. ނިޔަފަތީގެ ކަން ވަންނާތީ ވަރަށް ބޮޑަށް އިނގިލީގަ ރިއްސާވެސް ރިއްސޭ. އިސްޓާކީން ބޭނުން ކުރަން ވަރަށް ބޮޑު ތަކްލީފަކަށް މިފަދަ ހާލަތްތަކުގަ ވޭ. މި ހާލަތުގަ އިސްޓާކީނަށް ނޭރުން މީ ރަނގަޅު ގޮތެއްތޯއޭ؟ މިކަމުގެ ތަފްސީލެއް ދެއްވަފާނަންތޯއޭ؟ އާދެ، އަންހެނާގެ ފައި ކޮންމެ ގޮތެއް ވިޔަސް އެއީ އައުރައެއް. ފަޔަކާ ބެހޭ ގޮތަކުންނެއް އަނެއްހެންނެއް މާބޮޑު ޚިލާފެއް އައިސްފައެއް. އަތާ މޫނާ މެދުގަ މީނީ ޚިލާފު އައިސްފަ. އެހެންމަ ފައި ކޮންމެ ގޮތެއް ވިޔަސް ނިވާ ކުރަން އެބަ ޖެހޭ. ދެން ތީ އުޒުރެއް ތީ ކޮންމެ ގޮތެއް ވިޔަސް. އެ އުޒުރެއް ނިޔަފަތި މިސާލަކަށް ވަދެ ވަންނަ މީހުން އެމީހުން އިސްޓާކީނަށް އެރީމަ އިތުރަށް ރިއްސާނެ އިނގިލިތަކުގަ. އިތުރަށް ރިއްސާނެ. އަދި ނިޔަފަތި ވަންނަ މީހުން ބޫޓަށް އެރީމަ ވެސް ވަރަށް ބޮޑަށް ރިއްސާ ގޮތް ވާނެ. ދެން މިސާލަކަށް އެއަށްވެސް ހައްލު ހުންނާނެ. މިސާލަކަށް އަނެއް ނިޔަފަތި ކަން ވަންނަ މީހުން ކަން ނުވަންނަ ގޮތް ވެސް ހެދޭ އެބަ. ކަން ދިގު ކުރޭ. ބައެއް ފަހަރު އުނދަގޫވޭ އެބަ ކަން ދިގު ކުރަން. ކަން އަސްލު މި ވަންނަނީ ކީއްވެގެން؟ ދެން އަޅުގަނޑުގެ ތަޖުރިބާގެ ދަށުން އަޅުގަނޑު އެ ވާހަކަ މި ބުނަނީ. ކަން އާންމުކޮށް މި ވަންނަނީ ދެން އާއިލީ ގޮތުން ވެސް ހުރޭ ކަން ވަންނަ މީހުން. އެ ކަން އަސްލު ވަންނަނީ އެ ނިޔަފަތި ކަނޑާލުގަ ކަން ކަނޑާ މީހުންނޭ ބޮޑަށް. ކަން އެއްކޮށް ކަނޑާލަނީ ބައެއް މީހުން. ކަން ކަނޑާލީމަ ދެން ދިގުވާރަށް ވަންނަނީ މި އަނެއްކާ. އަނެއްކާ ޖެހެނީ ކަން ކަނޑާލަން އެއްކޮށް. ނުކަނޑާފިޔާ ހަމަ އެބަ ވަދޭ ގޮސް އޮޕަރޭޝަން ކުރާ ވަރަށް އެބަ ދޭ އިނގިލި. ނިޔަފަތިގަނޑު ނަގަން ޖެހޭ ވަރަށް އެބަ ދޭ ބައެއް ފަހަރު. އެހެންމާ އެ ކަންތައްތަކުގަ އޮތް ހައްލަކީ އެއީ، ދެން ބައެއް މީހުން ދީފަ ހުންނަ މަޝްވަރާތައް މި ހުންނަނީ ނިޔަފަތިގަނޑު އެތިކޮޅެއް އެތަނަށް ލައްވައިގެން ކަން ނެރޭށޭ، ކަން ދިގު ކުރާށޭ. މާނަޔަކީ އެ ނިޔަރޮދި އިންނަ ތަނުން ނިކުންނަ ވަރަށް ކަން ދިގު ކުރާށޭ. އެތަނުން ނިކުންނަ ވަރަށް ކަން ދިގު ކުރީމަ ދެން ނުވަންނާނެ ނިޔަފަތިގަނޑެއް. ދެން ކަނޑާއިރުގަ ކަން އެއްގޮތަކަސް ކަނޑާ ނުލާށޭ އެއްކޮށް. ދެން އެއްވަރަކަށް ކަނޑަމުން ދާށޭ. ދެން އޭރަކަށް ނުވަންނާނެ ކަނެއް. އޭރަކަށް ނުވަންނާނެ ކަނެއް. ދެން އަޅުގަނޑު މި ވާހަކަ އަޅުގަނޑު މި ބުނަނީ އަޅުގަނޑަކީވެސް މި އަނެއް ފައިގެ ނިޔަފަތިތަކުގަ ކަން ވަންނަ މީހަކަށް ވާތީވެ. އަޅުގަނޑުވެސް ކުރީގަ ވަރަށް ތަކުލީފުގަ އުޅުނީ. ވަރަށް ތަކުލީފުގަ އުޅުނިން އެ ކަން ވަންނާތީވެ. ދެން އަޅުގަނޑަށް މީހަކު ދިން މަޝްވަރާއިން އެއީ އެގޮތަށް ކަން ދިގު ކުރާށޭ. ދެން އަޅުގަނޑު އިލޮށިކޮޅެއް ލައްވައިގެން ކަން ދިގު ކުރީ. ދެބޮޑުވާ އިނގިލީގެ އިލޮށިކޮޅެއް ލައްވައިގެން. އެއީ އަނެއްހެން ދިގުވަމުން ދާއިރު ކަން މި ވަންނަނީ. އެ ކަން އަބަދު ކަނޑާތީވެ މި އިންނަނީ ވަންނަ ގޮތަށް މި އިންނަނީ ނިޔަފަތިގަނޑު. އެ ކަން ވަންނަ ގޮތަށް މި އިންނަނީ. އިލޮށިކޮޅެއް ލައްވައިގެން ކަން ދިގު ކުރީ. ދެން މިހާރު ކިތަންމެ ޒަމާނެއް ވެއްޖެ ނުވަންނަތާ. ދެން ނުކަނޑަން ކަނެއް. ދެން ހަމަ ނިޔަފަތިގަނޑު މި ކަނޑާލަނީ. ކަނެއް ނުކަނޑަން. ދެން އެހެންމަ ކަން ނުވަދޭ މިހާރަކު އެއްވެސް ތަކުލީފެއް އެއްވެސް ކަހަލަ ވޭނެއް މިހާރަކު ނުޖެހޭ. އެހެންމަ އެ އަޅުގަނޑަށް ވެސް ޖެހިފަ ހުރި ކަމެއް ވީމަ އަޅުގަނޑު އެ ވާހަކަ މި ބުނެލީ މިކަމުގެ ހައްލު އެބައިނޭ. އެހެންމަ އެގޮތަށް އެ ހައްލުގެ ބޭނުން ކުރެވޭތޯ މަސައްކަތް ކުރޭ. ދެން ކޮންމެ ގޮތެއްވިޔަސް ފަޔަކީ އައުރައެއް. ދެން އުޒުރަކަށްޓަކާ އެކަން މާފުވެގެން ދާނެ. އެ ތަކުލީފެއް އޭނާގެ ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އޭނާ އިސްޓާކީނަށް ނޭރިޔަސް ފުދޭނެ ހާލަތުގަ. އާދެ. ދެންމެ ސުވާލަކީ، އަންހެން ގާޒީންނަށް މައްސަލަތައް ބަލާ ޙުކުމް ކަނޑައެޅުމުގެ، މި ގޮތަށް ޙުކުމް ކަނޑައެޅުމުގެ ޙުކުމަކީ މި ދީނީ ގޮތުން ކިހިނެއްތޯ މި ޙުކުމް އޮތީ؟ އާދެ، ބައެއް ޢިލްމުވެރިން އެބަހުރި އަންހެން ގާޒީން ބައެއް ކަންތައްތަކުގަ ކަނޑައެޅިދާނެ ކަމަށް. ބައެއް މަޒްހަބުތަކުގަ، މިސާލަކަށް ޙަނަފީ މަޒްހަބުގެ ބައެއް ޢިލްމުވެރިން އެހެރީ ބައެއް ކަންތައްތަކުގަ އަންހެން ގާޒީން ބޭތިއްބެދާނެ ކަމަށް. އެކަމަކު މުސްތަޤިއްލު ގާޒީންގެ ގޮތުގަ އަންހެނުން ނުބޭތިއްބޭނެ. މުސްތަޤިއްލު ގާޒީންގެ ގޮތުގަ، އެ މާނައަކީ ހުރިހާ ޙުކުމެއް ކުރެވޭ މިނިވަން ގާޒީންގެ ގޮތުގައި އެމީހުން ނުބޭތިއްބޭނެ. ކާވެނި ވަރީގެ މައްސަލަތައް ނިންމާ، ޤިޞާޞާ މި ހުރިހާ އެއްޗެއްގެ މައްސަލަތައް ނިންމާ ގާޒީންގެ ގޮތުގަ އަންހެނުންނަކަށް ނުތިބެވޭނެ. އެ ގާޒީންނަކީ ކޮންމެ ގޮތެއް ވެރިކަމެއް އެއީ. ވެރިއެއް ގާޒީއަކީ. އެއީ ވެރިޔަކަށް ނުހުރެވޭނެ އަންހެނަކަށް. އެއީ ޙަދީޘެއް، ޢާއްމު ޙަދީޘެއް އައިސްފަ، "لن يفلح قوم ولوا أمرهم امرأة." އެބަޔަކު ކާމިޔާބެއް ނުވާނެ، އެމީހުންގެ ކަންތައްތައް ނިންމަން ބޮޑު މީހަކަށް އަންހެނަކު ލައިފި ބަޔަކު. އެމާ އެ މީހުންގެ ކަންތައްތައް ނިންމަން އޭރަށް އެ ހުންނަނީ އަންހެނަކު. އެމާ އެ ގާޒީއަކީ ވެރިއެއް ކޮންމެ ގޮތެއް ވިޔަސް، މުސްތަޤިއްލު ގާޒީންނަކީ އެއީ ހަމަ ވެރިން. އެއީ އެ މަޤާމަކަށް އަންހެނުންނަކަށް ނާދެވޭނެ، އެއީ މަނާ ކަމެއް އެއީ ދީނީ ގޮތުން. އަންހެނަކު ނުބެހެއްޓޭނެ. އެމަ ބައެއް ކަންތައްތަކުގަ އެމީހުން ބޭތިއްބެދާނެ ކަމަށް، ކުދި ކުދި ކަންތައްތައް ނިންމަން، ކުދި ކުދި ގާޒީންގެ ގޮތުގަ ބޭތިއްބެދާނެ ކަމަށް. މިސާލަކަށް ބައެއް އަންހެނުންގެ މައްސަލަތައް ނިންމުމަށް، ބައެއް އާއިލީ ކަންތައްތައް، އެކަހަލަ ކަންތައްތަކުގަ ބޭތިއްބިދާނެ ކަމަށް ބައެއް ޢިލްމުވެރިން އެބަހުރި އެގޮތަށް ވިދާޅުވެފަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މީހަކު ހަދިޔާއެއް ދޭން އުޅުމުން ތިމަންނައަށް ތި ހަދިޔާ ނުދިނަސް އެންމެ ރަނގަޅުވާނޭ، މިފަދަ އެއްޗިހި އަނެއް މީހާ ދިމާ، އެ ދޭން އުޅޭ މީހާ ދިމާ ބުނުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އާދެ، އެއީ ރަނގަޅު ކަމެއް ނޫން. އެއީކީ ﷲގެ ނަބިއްޔާ ހަދިޔާގެ ހިއްޕަވާ، އަދި ހަދިޔާ ބަދަލު ކުރުމަށް އެކަލޭގެފާނު ބާރު އަޅުއްވާފަވޭ. އަދި އެއީ ލޮބުވެތިކަން އިތުރު ވެގެން ދާނެ ކަމަށް، އުޚުއްވަތްތެރިކަން ބަދަހިވެގެން ދާނެ ކަމެއް ކަމުގައި އެކަލޭގެފާނު ވަނީ ބަޔާން ކޮށްދެއްވާފަ. تهادوا تحابوا، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރަނީ ތިޔަބައިމީހުންގެ އެކަކު އަނެކަކަށް ހަދިޔާ ބަދަލު ކުރާށޭ، އޭރުން ލޮބުވެތިކަން އިތުރުވެގެން ދާނެ. ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ލޮބުވެތިކަން އިތުރުވެގެން ދާނެ، އުޚުއްވަތްތެރިކަން އިތުރުވެގެން ދާނެ. އެހެންމާ އެ ހަދިޔާ ބަދަލު ކުރަން އޮތީ ބާރު އަޅުއްވާފަ، އެއީ މުޖުތަމަޢުގެ ބިންގާ ވަރުގަދަވެގެން ދާ ކަމެއް އެއީ. އެއްބައިވަންތަކަން ވަރުގަދަވެގެން ދާ ކަމެއް އެއީ. އެހެންމާ ހަދިޔާ ދޭއިރުގަ އެ ނުހިފަން އުޅުން އެއީ ބޮޑާވެރިކަމުގެ ކަމެއް އެއީ. ބޮޑާވެރިކަމުގެ އަލާމާތެއް އެއީ. އެކަން ހުރެގެން ނުވާނެ އެއްވެސް މީހެއްގެ ހިތުގަ. ހަދިޔާއެއް މީހަކު ދިނީމަ ހިފަން ޖެހޭނެ ކިތަންމެ ކުޑަ އެއްޗަކަސް. ހަދިޔާއެއް ދީފިޔާ ހިފަން ޖެހޭނެ. އޭރުން އެ ދޭ މީހާގެ ހިތުގަ ވެސް އޭނާ ދޭތެރޭގެ ލޮބުވެތިކަން ބޮޑުވެގެން ދާނެ. އޭނާ ވެސް އެކަމުގެ އަސަރު އަންނާނެ ދޭ މީހާއަށް ވެސް. އެކަމަކު ނުހިފަން، އޭނާ ނުހިފަން އެ މޫނު އަނބުރާލައިފި ކަމުގަ ވެއްޖިއްޔާ، އެ ދޭ މީހާގެ ހިތަށް ވެސް އޭނާ މެދުގަ ނަފްރަތްތެރިކަން ވަދެގެން ދާނެ. މީ ހާދަ ބޮޑާ މީހެކޭ މީ. އަނެއްކާ ތިމަންނަ މި ދޭތި ކުޑަވީބާއޭ އޭނާ ކަހަލަ އެ އެއްޗިތައް ހިތަށް އަރާގަންނާނެ. އެމަ އެ ބޮޑާވެރިކަމުގެ އަލާމާތެއް އެއީ. ބޮޑާވެރިކަމުގެ ޒައްރެއްގެ މިންވަރު ވާ މީހާ ވެސް ސުވަރުގެއަކަށް ނުވަންނާނެ. އެކަމުން ކަލޭގެފާނު އޮތީ މަނާ ކުރައްވާފައޭ ބޮޑާވެރިކަމުގަ ނުޖެހޭށޭ. ބޮޑާވެރިކަމަކީ އެ މީހާގެ ޢަމަލުތައް ބަރުބާދު ކޮށްލާ ކަމެއް އެއީ، ދުނިޔެ އާޚިރަތް ބަރުބާދުވެގެން ދާ ކަމެއް އެއީ، ސުވަރުގެ މީހާ މަޙްރޫމް ކޮށްލާ ކަމެއް އެއީ. لا يدخل الجنة من كان في قلبه مثقال ذرة من كبر. އޮތީ ޙަދީޘްގައި އައިސްފަ، އެމީހެއްގެ ހިތުގަ ޒައްރެއްގެ މިންވަރު ބޮޑާވެރިކަން ވާ މީހާ ވެސް ސުވަރުގެއަކަށް ނުވަންނާނެ. އެހެންމާ އެ ނުރައްކާތެރި ކަމެއް އެއީ، އެ ބޮޑާވެރިކަމުގެ އަލާމާތެއް އެއީ، އެ ފުރަގަސް ދިނުން ހަދިޔާ. އެމަ ހަދިޔާގެ ހިފަން ޖެހޭނެ. މިހާރު ހިފަން ނުޖެހެނީ މި ކޯންޗަކުން މިހާރު ސޮދަގާތެއް. މިހާރު އައިސް މިދެނީ މިއޮތީ ތިމަންނަ ކަލެއަށް ދޭ ސޮދަގާތެކޭ ކިޔާފަ ދީފިއްޔާ، އެ ސޮދަގާތް ހައްގު ނުވަންޏާ އޭނަ ހިފައިގެން ނުވާނެ. ނުވަތަ މީ ތިމަންނަ ކަލެއަށް ދޭ ޒަކާތޭ މިއޮތީ، ޒަކާތުގެ މުދަލް އެއްޗެކޭ މީ ކަލެއަށް ތިމަންނަ ދޭ. އޭގެ ހިފައިގެން ނުވާނެ ހައްގު ނުވަންޏަކާއެއް. އެއަކު ހިފައިގެން ނުވާނެ. އެކަމަކު ހަދިޔާއެއް ދީފިއްޔާ މުއްސަންޖަކަސް ފުދިގެންވާ މީހަކަސް އޭގެ ހިފަން ޖެހޭނެ. ﷲގެ ނަބިއްޔާ ސޮދަގާތާ ޒަކާތް ހިފުން މަނާ. އެކަމަކު ހަދިޔާ ހިއްޕަވާ އެކަލޭގެފާނު ބަރާބަރަށް އަޞްޙާބުބޭކަލުންގެ ކިބައިން. އެމާ އެ ހަދިޔާގެ ހިފަން ޖެހޭނެ. އެ ނުހިފުމަކީ ބޮޑާވެރިކަމެއް. ސޮދަގާތުގަ ޒަކާތުގަ އޭގެ ހައްގުވެރިންނަށް ނޫނިއްޔަކާ ނުހިފޭނެ. އާދެ. ދެންމެ ސުވާލަކީ، ޢަބްދުﷲ ބުން ޖަދުޢާން އަކީ މީ ކޮން ބޭފުޅެއްތޯއޭ؟ އޭނާގެ ވާހަކައިން ޢިބްރަތް ޙާޞިލް ކުރަން ފޮތެއްގަ ލިޔެފަ އޮތީމައޭ މި ސުވާލު މި ކޮށްލީ. އާދެ، އޭނާ ބެހޭ މަޢުލޫމާތެއް އަޅުގަނޑު މި ވަގުތަކު ނެތް އަޅުގަނޑުގެ ހިތަކު. އެހެންމަ އަޅުގަނޑަކަށް އޭނާ ބެހޭ މަޢުލޫމާތެއް މި ވަގުތަކު ދޭކަށް ނޭނގޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ކުއްޖާ ކިޔާ ނަމުގެ އަސަރު ކުއްޖާ ކުރާނެތޯ؟ މާނަ ރަނގަޅު ނޫން ކަމެއް، މާނަ ރަނގަޅު ނޫން ނަމެއް ކުރިން ކިޔެފަ އޮވެއްޖެ ނަމަ، އެ ނަން ބަދަލު ކުރަން ޖެހޭނެތޯއޭ؟ އެ މީހަކު އުމުރުން ވަރަށް ދޮށީ ފަހުން މާނަ ރަނގަޅު ނޫންކަން އިނގިއްޖެ ކަމުގަ ވާނަމަވެސް، ހަމަ ނަން ބަދަލު ކުރަންތޯއޭ ޖެހޭނީ؟ އާދެ، ނަމުގެ މާނައިގެ އަސަރު ކުރާނެ ކުއްޖާ ބައެއްފަހަރު، ބައެއްފަހަރު ކުރާނެ. ދެން ހުރިހާ ފަހަރަކު ހުރިހާ އެންމެންނަކަށް ކުރާނެއެކޭ ނޫން. އެއީ ﷲގެ ނަބިއްޔާ ބާރުއަޅުއްވާފަ ވަނީ މާނަ ރީތި ނަން ދަރިންނަށް ކިޔުމަށް. މާނަ ރީތި ނަން ދަރިންނަށް ކިޔުމަށް. އަދި އެކަލޭގެފާނު މާނަ ރީތި ނަން ނަމުން މީހުންނަށް ގޮވާލެވުމަށް އެކަލޭގެފާނު ލޯބި ކުރައްވާ. އަދި އޭގެން ރަނގަޅު ފާލު ނަންގަވާ އެކަލޭގެފާނު. ރަނގަޅު ފާލު އެ ނަންގަވަނީ އޭގެން އަސަރު ކުރާތީތާ. ރަނގަޅު ފާލު މިސާލަކަށް، ބަލިވެ އޮންނަ މީހަކަށް ޔާ ސާލިމް، އޭ ސާލިމޭ ބުނަން އެކަލޭގެފާނު ލޯބި ކުރައްވާ. އޭ ސަލާމަތްކަން ލިބިގެންވާ މީހާ. މާނައަކީ ސަލާމަތްކަން ލިބުން އެކަށީގެންވޭ. ހަމަ އެގޮތަށް ބުރަ މަސައްކަތެއް ކުރަން އޮންނަ މީހާ ޔާ ސަހްލް، އޭ ސަހްލޭ، އެ ފަސޭހަކަން އެއީ. އެ މަސައްކަތުގެ ފަސޭހަކަން އައުން އެކަށީގެންވޭ އެގޮތަށް. އެމަ އެ ނަމުގެ އަސަރު ކުރާނެ ކަމަށް އެބަ ދަލީލު ކުރޭ ބައިވަރު ދަލީލުތަކުން، ބައިވަރު ރިވާޔަތްތަކުން. އެހެންމާ ނަން ކިޔާއިރުގަ ރަނގަޅު މާނައިން އެކުލެވޭ ނަމެއް ކުއްޖާއަށް ކިޔުން އެއީ އެދެވިގެންވާ ކަމެއް އެއީ. ދެން މިހާރު ނަންތައް އެބަ ހުރޭ ޝިރުކުގެ މާނަ އެކުލެވޭ ނަންތައް ނުވަތަ ދީނާ ފުށުއަރާ ބައެއް މާނަތައް ހިމެނޭ ނަންތައް. އެފަދަ ނަމެއް އިނދެއްޖެއްޔާ ޖެހޭނެ ބަދަލު ކުރާން. އެފަދަ ނަމެއް ކިތަންމެ ބޮޑު ވިޔަސް. މިހާރު ބައެއް އަޞްޙާބު ބޭކަލުން، އެބޭކަލުން ޖާހިލީ ޒަމާނުގަ އެބަ ހުރި ބައެއް ނަންތައް ގޮތަށް ދެވިފަ. އެބޭކަލުންނަށް ދެން އިސްލާމްވުމަށްފަހުގަ ވަރަށް އުމުރުން ދޮށިވާ ފަހުން ވެސް އެބޭކަލުން ބައެއް ބޭބޭކަލުން އިސްލާމް ވަޑައިގެން ﷲ ނަބިއްޔާގެ އަރިހަށް އެބޭކަލުން ވަޑައިގަތީމަ ﷲ ނަބިއްޔާ އެބަ ހުރި އެބޭކަލުންގެ ނަންތައް ބަދަލު ކުރައްވާފަ. އެހެންމާ އެފަދަ މާނަ ނުބައި ނަންތައް އެއީ. އެ މާނަ ދެން މިސާލަކަށް ބާޠިލު މާނައެއް ނުވަތަ އިސްލާމް ދީނާ ފުށުއަރާ މާނައެއް ނުވަތަ ޝިރުކުގެ މާނައެއް އެކުނުލެވޭ ނަމެއް ކަމުގަ ވެއްޖިއްޔާ، އަދި އެންމެ ރަނގަޅު މާނައެއް އެކުލެވޭ ނަމަކަށް ނުވިޔަސް، ކޮންމެހެން ބަދަލު ކުރާކަށް ނުޖެހޭ، ލާޒިމެއް ނޫން. ލާޒިމެއް ނޫން ބަދަލު ކުރުމެއް. މި ބަދަލު ކުރަން މި ޖެހެނީ އެ އިސްލާމް ދީނާ ފުށުއަރާ މާނައެއް އޭގަ އެކުލެވިގެން ވާ ނަމަ، ނުވަތަ ޝިރުކުގެ މާނައެއް ނުވަތަ އެފަދަ ބާޠިލު މާނައެއް އޭގަ އެކުލެވިގެން ވާ ނަމަ، އެ ބަދަލު ކުރަން ލާޒިމުވާނެ. ބަދަލު ކުރަން ޖެހޭނެ ނަން. އެއީ ކިތަންމެ އުމުރުން ދޮށިވެފަ ހުރި ކަމުގަ ވިޔަސް އެ އެނގޭ ހިސާބުން ޖެހޭނެ ނަން ބަދަލު ކުރަން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފުރާނަފުޅު ހިއްޕަވަން މަލަކުލް މައުތު ވަޑައިގެން ފުރާނަފުޅު ހިއްޕެވުމުގެ ކުރިން އިޒުނަފުޅަށް އެދިވަޑައިގަތްކަން އެއީ ޞައްޙަ ވާހަކައެއްތޯއޭ؟ އާދެ، އެކަލޭގެފާނުގެ ކައިރިން ހުއްދައެއް އެދިވަޑައިގެންނެވި ކަމެއް އެނގޭކަށް ނެތް. މިހާރު އެއީ ﷲ ގެ އަމުރުފުޅަށްތާ މި ފުރާނަ ހިއްޕަވަނީ. އާދެ. އެއީ މީހެއްގެ ހުއްދަޔަކަށް އެދޭ ކަމެއް ނޫން އެއީކީ. މީހެއްގެ ހުއްދަޔަކަށް އެދެން ޖެހޭ ކަމެއް ނޫން. މީ ފުރާނަޔަކީ މީ ﷲ ގެ އަމުރުފުޅެއް. އަމުރުފުޅުގެ ތެރެއިން يسألونك عن الروح قل الروح من أمر ربي. މީސްތަކުން ކަލޭގެފާނާ ސުވާލު ކުރައްވާނެތޭ ފުރާނަޔާ ބެހޭ ގޮތުން. ކަލޭގެފާނު ވިދާޅުވާށޭ، قل الروح من أمر ربي. ފުރާނަޔަކީ އެއީ ތިމަން ކަލޭގެފާނު ރަސްކަލާނގެ އަމުރުފުޅުތަކުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އެހެންމާ ފުރާނަ އެއީ ﷲ ގެ އަމުރުފުޅަށް އިންނަ އެއްޗެއް. ކޮންމެ މީހެއްގެ އިޒުނަ ހޯދާކަށް ނުޖެހޭނެ އެޔަކު. މަލަކުލް މައުތަށް ﷲ އެންގެވީމާ ވަޑައިގަންނަވާނެ ފުރާނަ ހިއްޕަވާން. މޫސާގެފާނުގެ އަރިހަށް ވެސް ވަޑައިގަތީ. މޫސާގެފާނު ދެން ޖެއްސެވީ މަލަކުލް މައުތުގެ ލޯފުޅުގަ، އެއީ ބުޚާރީގެ ރިވާޔަތެއް. ލޯފުޅުގަ ޖެއްސެވީމާ އެކަލޭގެފާނުގެ ލޯފުޅު އެކަލޭގެފާނުގެ އަތްޕުޅަށް ވެއްޓުނީ. މަލަކުލް މައުތުގެ ލޯފުޅު އަތްޕުޅަށް ވެއްޓުނީ. ލޯފުޅު ވެސް ހިއްޕަވައިގެން ކަލޭގެފާނު ވަޑައިގެންނެވި ﷲ ގެ ޙަޟްރަތަށް. ވަޑައިގެން ދެންނެވީ ﷲ އޭ، އިބަ ﷲ ތިމަން ކަލޭގެފާނު ތި ފޮނުއްވީ މަރަން އެދިވަޑައިގަންނަވާ ބޭކަލަކު ކައިރިއަކަށް ނޫނޭ. މަރަން އެދިވަޑައިގަންނަވާ ބޭކަލަކު ކައިރިއަކަށް ނޫނޭ ތި ފޮނުއްވީކީ. ދެން ﷲ އެންގެވީ ކަލޭގެފާނު އަނެއްކާ ވަޑައިގަންނަވާށޭ މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހަށް. ވަޑައިގެން ދަންނަވާށޭ، ގެރިއެއްގެ ބުރަކަށީގަ އަތްޕުޅު ބާއްވަވާށޭ، ބާއްވާފަ އަތްޕުޅުގެ ދަށަށް އެ ވަންނަ ކެހެރީގެ އަދަދަށް ކަލޭގެފާނު ﷲ އުމުރު ދެއްވައިފިއޭ. އެގޮތަށް ވިދާޅުވާށޭ. ﷲ ގެ އަމުރުފުޅުތާ މީ. އެމަ ﷲ ގެ އަމުރުފުޅު އެއީ ދޯ. ދެން އެ ކަލޭގެފާނު ވަޑައިގަންނަވަނީ އަނެއްކާ މޫސާގެފާނުގެ އަރިހަށް ވަޑައިގެން ދަންނަވަނީ އެގޮތަށް. ދެން މޫސާގެފާނު ވިދާޅުވި ދެން އެއަށްފަހު އޮތީ ކޮން ކަމެއްތޯ؟ އެ މަލަކުލް މައުތު ވިދާޅުވި އެއަށްފަހު މަރޭ. ދެން ވެއްޖެ ދެން މަރު ތި ވާކަށް ނޫން ކޮންމެ ގޮތެއް ވެސް ދެން އެހެން ގެންދަވާށޭ މިހާރު. އާދެ، އެހެންމާ އޭގެ ކޮންމެހެން އެ ހުއްދައަށް އެދިވަޑައިގަންނަވާކަށް ކޮންމެހެން ނުޖެހޭ. ދެން ފަހަރެއްގަ އަދަބުވެރިކަމަށްޓަކާ، އަދަބު އިޙްތިރާމަށްޓަކާ، ﷲ ނަބިއްޔާއީ ﷲ އެންމެ މާތްކުރެއްވި މަޚްލޫޤު އެއީ. ﷲ އެންމެ މާތްކުރެއްވި މަޚްލޫޤު، އެ ކޮންމެ ގޮތެއް ވެސް މަލާއިކަތް ބޭކަލުންނަށް ވުރެން ވެސް މާތް އެކަލޭގެފާނު. މަލާއިކަތް ބޭކަލުން ޖިބްރީލްގެފާނަށް ވުރެން ވެސް މާތް. ﷲ ގެ ނަބިއްޔާ ޖިބްރީލްގެފާނަށް ވުރެން ވެސް މާތް. އެހެންމާ އެހާ މާތް ކުރައްވާފައިވާ މަޚްލޫޤެއްގެ ފުރާނަ ހިއްޕަވަން އެ ވަޑައިގެންނެވީ، ފަހަރެއްގަ އަދަބުވެރިކަމަށްޓަކާ އެކަލޭގެފާނު ހުއްދައަށް އެދިވަޑައިގެންފަ އިނދެދާނެ. ދެން އަޅުގަނޑުމެން ގޮތުން ހަނދާން ނެތް ހުއްދައަށް އެދިވަޑައިގެން ކަމެއް. ފަހަރެއްގަ އަދަބުވެރިކަމަށްޓަކާ ހުއްދައަށް އެދިވަޑައިގެންފާނެ. އެހެން ނޫނިއްޔާ ކޮންމެހެން ހުއްދައަށް އެދިވަޑައިގަންނަވާކަށް ކޮންމެހެން ނުޖެހޭ. ﷲ ގެ އަމުރުފުޅު އެއީ، ﷲ ގެ އަމުރުފުޅު އަންނަނީ ކޮންމެ މަޚްލޫޤެއްގެ ވަގުތު އޮތީ ލިޔުއްވާފަ ﷲ. އެ ކިތަންމެ މާތްކަމުގަ ވިޔަސް. މަލާއިކަތް ބޭކަލުންގެ އަޖަލު ވެސް އޮތީ ﷲ ލިޔުއްވާފަ. އެ ހަމަ ﷲ ގެ އަމުރުފުޅަށް މަލަކުލް މައުތު މަލާއިކަތް ބޭކަލުންގެ މަރު ވެސް ހިއްޕަވާނެ. މަލާއިކަތް ބޭކަލުންގެ މަރު ވެސް ހިއްޕަވާނެ. ހަމަ ﷲ ގެ އަމުރުފުޅަށް އެއްވެސް ބޭކަލެއް ކައިރިން ހުއްދައަށް އެދިވަޑައިގަންނަވާ ކަމެއް ނެތް ވާރިދުވެގެން އައިސްފައެއް. ދެން ﷲ ގެ ނަބިއްޔާގެ އަރިހުން ހުއްދައަށް އެދިވަޑައިގެންނެވުން މިސާލަކަށް އަދި އައިސްފަ އިނަސް، އެ ފަހަރެއްގަ ވެދާނެ އަދަބުވެރިކަމަށްޓަކާ ކަމަށް ވެސް. ދެން އަޅުގަނޑު ހިތަކު ނެތް އަދި އެދިވަޑައިގެންނެވި ކަމެއް މިވަގުތަކު އެނގޭކަން ހަނދާނެއް ނެތް އަޅުގަނޑު. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކިރުމާ ކަމަނާއަކީ އެއީ މި މުސްލިމެއްތޯއޭ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކިރުމާ ކަމަނާ މުސްލިމަކަށް ކިހިނެއްތޯ އޭރު ވާނެ؟ އަދި ﷲގެ ނަބިއްޔާ އޭރު އުޅެނީ އަދި ރަސޫލުކަމާގެން ނުފޮނުއްވާ. ޙަލީމަތު ސަޢުދިއްޔާ އެއީ. ޙަލީމަތު ސަޢުދިއްޔާ، އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ މިސާލަކަށް ދެން، ބައެއް މީހުން އެ ބުނަނީ ތާ މިސާލަކަށް ﷲގެ ނަބިއްޔާގެ ބައްޕާފުޅާ މަންމާފުޅާ ވެސް އެ ފަތުރަތުގެ އަހުލުވެރިންނޭ އެއީ. ފަތުރަތޭ މި ކިޔަނީ ދެ ރަސޫލު ބޭކަލުންގެ ދެމެދުގަ ރަސޫލު ބޭކަލަކު ނުފޮނުއްވާ އިންނަ ވަގުތުކޮޅަށް. އެއަށް މި ކިޔަނީ ފަތުރާއޭ. ފަތުރާގެ އަހުލުވެރިންނޭ. މިހާރު އަޅުގަނޑުމެން ބަލަން ޖެހެނީ މައްކާގެ ދީން އޮތްތޯ އޭރު ސަމާވީ ދީން. ސަމާވީ ދީން އޮތް މައްކާގަ. އެއީ މިސާލަކަށް ވަރަޤަތު ބުނު ނައުފަލު ވެސް ހުރީ ސަމާވީ ދީން މަތީގަ. ސަމާވީ ދީން މަތީގައި ހުންނެވި ވަރަޤަތު ބުނު ނައުފަލު ވެސް އެއީ ޚަދީޖަތުގެފާނުގެ ބޮޑުބޭބޭފުޅު. މައްކާގެ ބައިވަރު މީހުން ތިބި އޭރުގަ ސަމާވީ ދީންތަކަށް ތަބާވެގެން ތިބި. އެ ތާރީޚުން އެނގެން އެބޮތް. ތާރީޚުން އެނގެން އެބޮތް މައްކާގެ އޭރުގަ ބައިވަރު މީހުން ސަމާވީ ދީންތަކުގެ މަތީގަ ތިބި ކަމަށް. ދެން މިސާލަކަށް މައްކާގެ އަހުލުވެރިން އެއީ ބުދު ދީނަށް އަޅުކަން ކުރަމުން ދިޔަ މީހުން، އެއީ މުޝްރިކުން. އެމީހުންގެ ފުޅުގަ ވަށައިގެން ބުދުތައް ބަހައްޓައިގެން 360 ބުދު ބަހައްޓައިގެން އެމީހުން އެއީ އިބްރާހީމްގެފާނުގެ ދީން ކަމުގަ އެމީހުން ދަޢުވާ ކުރަމުން ދިޔަ. މީ އިބްރާހީމްގެފާނުގެ ދީނޭ. އެކަން ﷲ ޤުރުއާނުގަ ކިތަން އާޔަތުގައި އޮތީ ބަޔާން ކުރައްވާފައި އިބްރާހީމްގެފާނުގެ ދީން ނޫން ކަމަށް، އެކަލޭގެފާނުގެ މިއްލަތް ނޫން ކަމަށް، އެކަލޭގެފާނަކީ މުޝްރިކެއް ނޫން ކަމަށް ﷲ ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ ބަޔާން ކޮށްދެއްވާފައި ވަނީ. އެކަމަކު މައްކާގެ މުޝްރިކުން އެމީހުން ދަޢުވާ ކުރަމުން ދިޔަ ތިމަންނަމެންނަކީ އިބްރާހީމްގެފާނުގެ މިއްލަތުގެ މީހުންނޭ، އިބްރާހީމްގެފާނުގެ ދީން މަތީގަ ތިބި މީހުންނޭ ކިޔައިގެން އެމީހުން ބުދަށް އަޅުކަން ކުރަމުން ދިޔައީ. ދެން އެމީހުންނަށް އަޅުގަނޑު މި ބުނަން ބޭނުންވާ ވާހަކައަކީ މި ފަތުރާގެ އަހުލުވެރިންނަށް ކިޔާނީ ކިހިނެއް؟ ފަތުރާގެ އަހުލުވެރިންނަށް އަޅުގަނޑު މި ކިޔަނީ ދެ ނަބީ ބޭކަލުންގެ، ދެ ރަސޫލު ބޭކަލުންގެ ދެމެދުގައި ރަސޫލު ބޭކަލަކު ވަޑައިގެން އެތަނަށް އެއްވެސް ކަހަލަ ރިސާލަތެއް ނުފޯރާ އޮންނަ ދުވަސްވަރުގަ އެ އުޅުނު މީހުންނަށް ފަތުރާގެ އަހުލުވެރިންނޭ މި ކިޔަނީ ހަގީގަތުގަ. އެ ސަމާވީ ދީނެއް އެތަނެއްގަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެތަނުގެ މީހުން ފަތުރާގެ އަހުލުވެރިންނަކަށް ނުވާނެއްނު. އެތާނގެ އޭރު އޮތް ހަމަ ޢީސާގެފާނުގެ ދީން ވެސް އޮތް، މޫސާގެފާނުގެ ދީން އޮތް، މައްކާގަ އޮތް ހަމަ. މައްކާގަ އޮތް ޢީސާގެފާނުގެ ދީން ވެސް ހަމަ ތައުރާތާ އިންޖީލު ކިޔަވާ ވިދާޅުވެގެން ތިއްބެވި ބައިވަރު މީހުން ތިބި އޭރުގަ މައްކާގަ. ހަމަ އެ ދީންތަކަށް އަޅުކަން ކުރަމުން ދިޔަ ބޭބޭކަލުން ތިބި އޭރުގަ މައްކާގަ. ހަމަ އެ މީހުންނަށް އޭގެ ރަނގަޅު ގޮތް އޮޅުން ފިލުވޭނެތާ؟ ހަމަ މަގުތައް އެއޮތީ. އެމަ އެ މީހުންނަކަށް ސީދާ ފަތުރާގެ އަހުލުވެރިންނެކޭ ނުއެއް ކިޔޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދުގެ ޖަމާޢަތް ލިބުނު ކަމަށް ވާނީ ފަހު ރަކުޢަތުގެ ރުކޫޢު ލިބުމުންތޯއޭ، ނޫނީ ފަހު އައްތަޙިއްޔާތު ލިބުމުންތޯއޭ؟ އާދެ، ނަމާދުގެ ޖަމާޢަތް ލިބުނު ކަމުގަ ވާނީ ފަހު ރަކުޢަތުގެ ރުކޫޢު ލިބެއްޖިޔާ އަސްލުގަ. ފަހު ރަކުޢަތުގެ ރުކޫޢު ލިބެއްޖިޔާ ޖަމާޢަތް ލިބުނު ކަމުގަ ވާނީ. ދެން މިސާލަކަށް އޭނާ ފަހު އައްތަޙިއްޔާތު ލިބުނީ، ބައެއް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ، ފަހު އައްތަޙިއްޔާތު އިމާމް މީހާ އެއްކޮށް ލިބެއްޖިޔާ، މާނައަކީ ސަލާން ދިނުމުގެ ކުރިން އޭނާ ބައިވެރިވެވިއްޖިޔާ، އޭނާ ޖަމާޢަތް ލިބޭނެ. އެކަމަކު އެ ރަކުޢަތެއް އޭނާ، ރަކުޢަތެއްގެ މިންވަރު އެންމެ މަދުވެގެން ލިބިގެންތާ ޖަމާޢަތް ލިބުމޭ އަޅުގަނޑުމެންނަށް ކިޔޭނީ، ބުއްދީގެ ނަޒަރަކުން ބަލައިފިއްޔާ. ދެން އެކަމުގަ ނެތް ދަލީލެއް ސީދާ އައިސް ސޮރީއަކުރެ ފަހު ރަކުޢަތުގެ ރުކޫޢު ލިބެއްޖިޔާއޭ ޖަމާޢަތް ލިބުނު ކަމުގަ ވާނީ، ނުވަތަ އައްތަޙިއްޔާތު ލިބެއްޖިޔާ ޖަމާޢަތް ލިބޭނެ ކަމަށް. އެގޮތަކަށް ނެތް ޞަރީޙަ ދަލީލެއް އައިސްފައެއް. އެގޮތަށް ދަލީލު އައިސްފަ ނެތީމާ އެކި ޢިލްމުވެރިން އެކި ގޮތަށް ވިދާޅުވެ މިއޮތީ. ދެން ބުއްދީގެ ނަޒަރަކުން ބަލައިފި ކަމުގަ ވެއްޖިޔާ އަޅުގަނޑުމެންނަށް ބޮޑަށް ވިސްނަނީ ފަހު ރަކުޢަތުގެ ރުކޫޢު ލިބެއްޖިޔާ ޖަމާޢަތް ލިބޭނީ އޭނާ. މާނައަކީ ޖަމާޢަތުގެ ސަވާބު އޭނާ ލިބިގެން ދާނެ. ދެން ފަހު އައްތަޙިއްޔާތުގެ އޭނާ ބައިވެރިވި. ފަހު އައްތަޙިއްޔާތުގެ ބައިވެރިވެއްޖިޔާ ޖަމާޢަތުގެ މިންވަރެއް ނުލިބޭނެއެކޭ އަޅުގަނޑުމެން ނުބުނާނު. ކޮންމެސް މިންވަރެއް ލިބުން އެކަށީގެންވޭ އޭނާޔަށް، ސީދާ ޖަމާޢަތުގެ ސަވާބެއް އޭނާއަކަށް ނުލިބޭނެ. ޖަމާޢަތުގެ މިންވަރެއްގެ ސަވާބު އޭނާ ލިބިދާނެ. ސަލާން ދިނުމުގެ ކުރިން އޭނާ ބައިވެރިވެއްޖިޔާ. އާދެ. އާދެ، ދެންމެ ސުވާލަކީ، ވިތުރީގަ ޤުނޫތު އެކަނި ކިޔާއިރު އާމީން ކިޔަން ޖެހޭނެތޯއޭ؟ އާދެ، ޤުނޫތު ކިޔާއިރު، އެކަނި ކިޔާއިރު ކޮންމެހެން އާމީން ކިޔާކަށް ނުޖެހޭނެ. އެއީ އާންމު ގޮތެއްގަ އެ ޖަމާޢަތުގަ ކިޔާއިރުގަ އާމީން ކިޔަން ޖެހޭ. ލާޒިމެއް ނޫން ކޮންމެހެން ކިޔުމެއް. އެގޮތަކަށް ސާބިތުވާކަށް ނެތް. ހަމަ ކިޔާ ކޮންމެ ލަފްޒަކަށް އަމިއްލައަށް އާމީން ކިޔުމެއް. اللهم اهدني فيمن هديت. ހަމަ އެއްގޮތަކަށް އެއްވެސް ބޭކަލެއް ކިބަޔަކުން ސާބިތުވާކަށް ނެތް އާމީން އަމިއްލައަށް ވިދާޅުވި ކަމަކަށް. އެކަމަކު ޖަމާޢަތުގަ ކުރާއިރުގަ ޖަމާޢަތުގެ ލަފްޒު އެއީ ޖަމްޢުގެ ލަފްޒު ގެންނައިރުގަ މައުމޫމުން އާމީން ވިދާޅުވި ކަމަށް ހުރީ އައިސްފަ. اللهم اهدنا فيمن هديت. މައުމޫމުން އާމީން ވިދާޅުވި ކަމަށް. އެ އިމާމް މީހާ އޭނާ މި ކިޔަނީ ދޯ، ކިޔާއިރުގަ އެ ކިޔާ މީހާ އާމީން ކީމާ އެބަ އޮޑުކަމެއް އެބަ އާދޭ އޭގަ. އެ އަނެއްކާ ވަގުތުގެ ދިގުވެގެން ވެސް އެބަ ދޭ. އެ ހުއްޓުން އެބަ އަރާ، އެތަނަށް ހުއްޓުން އަރާ ގޮތްވޭ އެބަ. ކަލިމަތަކަށް ހުއްޓުން އަރާ ގޮތްވޭ އެބަ. އެ ދެމެދަށް އެހެން ލަފްޒެއް އެ ވަންނަނީ ވެސް. މާނައަކީ އެ ދުޢާގެ ލަފްޒުތަކުގެ ތެރެއިން އެހެން ލަފްޒެއް އަނެއްކާ އެ ވަންނަނީ ވެސް. އެ ދުޢާގެ ހިމެނޭ ލަފްޒެއް ނޫން އެއީކީއެއް. އެމަ އަމިއްލައަކަށް ކޮންމެހެން އާމީންނެއް ކިޔާކަށް ނުޖެހޭ. އޭ ﷲ މިވެނި ކަމެއް ކޮށްދެއްވާނދޭވެ. އޭ ﷲ މިވެނި ކަމެއް ކޮށްދެއްވާނދޭވެ. އަމިއްލައަށް ކުރަމުންދާއިރު ﷲ އެ ކަންތައްތަކަށް އެދޭންވީ. އަނެއްކާ ހަމަ މިވެނި ކަމެއް ކޮށްދެއްވާނދޭވެ. އާމީން. އަނެއްކާ އެބަ އިޖާބަ ކޮށްދެއްވާނދޭވެ. އާމީންގެ މާނައަކީ އިޖާބަ ކޮށްދެއްވާނދޭވެ. މިވެނި ކަމެއް ކޮށްދެއްވާނދޭވެ. އިޖާބަ ކޮށްދެއްވާނދޭވެ. އެހެންމަ އެބަ އޮޑުކަމެއް އެބަ ހުރޭތާ އެބަ. މިވެނި ކަމެއް ކޮށްދެއްވާނދޭވެ، އިޖާބަ ކޮށްދެއްވާނދޭވެ. މިހާރު އިމާމް މީހާ އެގޮތަށް ކީމާ މައުމޫމުން އެ ކަންތައް އިޖާބަ ކޮށްދެއްވާނދޭވެ ބުނުން މައްސަލައެއް ނެތް، ރަނގަޅު. އޭރުން އެބަ ވިސްނޭ އޭތި ރަނގަޅުކަމަށް. މައުމޫމުން މި ބުނަނީ އިޖާބަ ކޮށްދެއްވާނދޭވެ. އިމާމް މީހާ ބުނަނީ އަޅަމެންނަށް މިވެނި ކަމެއް ކޮށްދެއްވާނދޭވެ. ދެން މައުމޫމުން މި ބުނަނީ އިޖާބަ ކޮށްދެއްވާނދޭވެ. ﷲ ގަބޫލު ކުރައްވާނދޭވެ. ރަނގަޅު. އެބަ ވިސްނޭ ރަނގަޅުކަމަށް. އެކަމަކު މީހާ އެގޮތަށް އަމިއްލައިން އެކަން ކުރާއިރުގަ އެކަން އާމީން ކިޔުން އެއީ ސާބިތެއް ނޫން. ސާބިތުވާކަށް ނެތް އެގޮތަކަށް، ފެންނާކަށް ނެތް. އާދެ. ދެން ހަމަ ޝޭޚް މި ސުވާލާ ގުޅިގެން ހަމަ މި ދުޢާ ކުރާއިރު ވެސް ހަމަ އެ ޤުނޫތު ނޫނަކަސް ވެސް އަމިއްލަ ދުޢާ ކުރާއިރުގަ ވެސް ހަމަ އެގޮތަށް ކޮންމެ ދުޢާއެއް ކޮށްފަ އާމީން ކޮންމެ ދުޢާއެއް ކުރާއިރަކު ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އެބަހުރި ދުޢާ ނިންމާލާފަ އާމީން ކިޔާލާށޭ. ދުޢާ ނިންމާލާ، އެއްކޮށް ނިންމާލާފަ. އޭރުން ކިޔާލާށޭ އާމީން، މަޑުމަޑުން އާމީން ކިޔާލާށޭ. އެއްކޮށް ނިންމާލާ. ކޮންމެ ލަފްޒަކަށް އާމީން ކިޔަން ވެއްޖެ ދެން ހާދަ ދިގުވެގެން ދާނެ ދުޢާ. ވަރަށް ބޮޑަށް ދިގުވެގެން ދާނެ ދުޢާ. ބައެއް ފަހަރު ދުޢާ އޮޅި ކަންތައްތައް ވެގެން ވެސް ދާނެ މީހާ. ކޮންމެ އެވާ ގޮތަކީ އެ ދުޢާގެ ހިމެނޭ ލަފްޒެއް ނޫން ވިއްޔާ މި ކިޔަނީ އާމީން. އެ އާމީން އެތަނަށް ވެއްދީމަ މިވާ ގޮތަކީ ބައެއް ފަހަރު ދަސްކޮށްފަ އިންނަ ދުޢާ، ޢަރަބި ބަހުން ދަސްކޮށްފަ އިންނަ ދުޢާ، ދުޢާ އޮޅޭ ގޮތް ވެސް ވާނެ. އަނެއްކާ ދިވެހި ބަހުން ކުރިޔަކަސް އޮޅޭ ގޮތް ވާނެ ދިވެހިންނާ. އާމީން ކޮންމެ ފަހަރަކު އެ ދެ ކަލިމާގެ ދޭތެރަށް އާމީން ވައްދާ ގޮތް ވެއްޖެ، އެ ދަންނަވަން އުޅޭ އެއްޗެއް ވެސް ނުދެންނެވި އޮޅޭ ގޮތް ވެސް ވާނެ އެހެންވީމަ. އެމަ ނިންމާލާފަ، އެއްކޮށް ދުޢާކޮށް ނިންމާލާފަ، މަޑުމަޑުން އާމީން ކިޔާލާށޭ. އެގޮތަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރި. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ރަވާތިބު ސުންނަތްތައް ކުރާއިރުގަ، ނަމާދުގެ ފުރަތަމަ ޖަމާޢަތުގެ ފުރަތަމަ ކޮޅުގަ އެކަނިތޯއޭ އެ ސުންނަތްތައް މި ކުރެވެނީ؟ އަންހެނުން ގޭގަ ނަމާދު ކުރާއިރު ހަމަ އެންމެ ކުރީ ވަގުތުގަ ނަމާދު ކުރާނަމަތޯއޭ މިގޮތަށް ރަވާތިބު ސުންނަތްތައް ކުރެވޭނީ؟ އޭގެ އެއަށްވުރެ ފަސްވެއްޖެ ކަމަށް ވާނަމަ، މި ސުންނަތް ކުރެވިދާނެތޯއޭ؟ އާދެ، މިހާރު އެ ސުންނަތެއް ނުކުރެވޭނެ އަނެއް ނަމާދު ވަގުތު ޖެހިއްޖިއަކާއޭ. ޔާނީ މެންދުރު ނަމާދުގެ ސުންނަތެއް ދެން ނުކުރެވޭނެ އަނެއް އަސުރު ނަމާދު ވަގުތު ޖެހުނީމަކާއޭ. އަސުރު ނަމާދު ވަގުތު ނުޖެހެންޏާ ކުރެވޭނެ. ދެން ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، މިސާލަކަށް މެންދުރު ނަމާދު، އޭނާއަށް އިނީ ހަމައެކަނި މެންދުރު ނަމާދު ކޮށްލާހާ ވަގުތު އިނީ އަސުރު ނަމާދަށް ބަންގި ގޮވުމާ ދެމެދުގަ. އެހެން ވެއްޖެކަސް ނުކުރެވޭ ރަވާތިބު ސުންނަތެއް. އޭނާ ޖެހޭނެ މެންދުރު ނަމާދު އަވަހަށް ކޮށްލަން ޖެހޭނެ. މާނަޔަކީ ނަމާދެއް ކުރާ އޭނާ ތައްޔާރުވިއިރުގަ އިނީ އެ ނަމާދު ކުރާ ވަގުތު އަނެއް ނަމާދު ވަގުތާ ޖެހުމާ ދެމެދު. އެހެން ވެއްޖެ އޭނާ އަވަހަށް އެ ނަމާދު ކޮށްލާ ރަވާތިބު ސުންނަތް ކޮށްގެން ނުވާނެ އެ ގަޑިއަކު. އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އަންހެނުން ވެސް ހަމަ އެގޮތަށް. އެ ދެމެދުގަ ވަގުތު އޮވެއްޖިއްޔާ. މާނަޔަކީ، މެންދުރު ނަމާދު މިސާލަކަށް އޭނާ ކުރަން އައިއިރުގަ 2 ޖަހާ 2 ގަޑި ބައި އަދި އެބައިން އަސުރާ ދެމެދުގަ ވަގުތު އޭނާ އަދި ރަވާތިބު ސުންނަތް ކޮށްގެން، އެތަން އިރަށް އެބައިން މިސާލަކަށް ނަމާދު ކޮށްލައިގެން އަސުރު ވާން އެބައިން އަދި ވަގުތު. އެހެން ވެއްޖެ އޭނާ ކުރެވޭނެ ރަވާތިބު ސުންނަތް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފަރުޟު ނަމާދަށް ނިޔަތް ގަންނައިރު ހިތަށް މި އަރުވަން ޖެހޭނެތޯއޭ އަދާއަށޭ މި ކުރަނީ؟ އާދެ، އެގޮތަކަށް އަރުވާކަށް ނުޖެހޭނެ. އެގޮތަށް އަރުވާކަށް ނުޖެހޭނެ. މިހާރު އެއީ އަޅުގަނޑުމެން އަމިއްލައަށް އިންނަ ޙުކުމެކޭ އަދާއެއް ޤަޟާއެއް. ނަމާދުގެ ނެތް އަދާއެއް ޤަޟާއެއް. ނަމާދަކު ނެތް. ނަމާދު އޮތީ ހަމަ ކުރުން. ނަމާދު އޮތީ ކުރުން. އެއީ ދެން ކުރީގެ ފޮތްތަކުގަ މި އޮންނަނީ އަމިއްލަ އެއްކަ ނިޔަތް ދުލުން ކިޔާ ނިޔަތަކާ އެއްޗެއް ހަދާފަ މި އޮންނަނީ. އެއީ އަޞްޙާބު ބޭކަލަކު ވެސް ދެނެވަޑައިގެން އެއްޗެއް ނޫން، ﷲ ނަބިއްޔާ ދެނެވަޑައިގެން އެއްޗެއް ނޫން. އިމާމުވެރި ބޭކަލަކު ވެސް ދެނެވަޑައިގެން އެއްޗެއް ނޫން. އެ މާ ފަހުން އައި މީހުން އަމިއްލައަށް އެކި މަޒްހަބުތަކުގަ އެކި ޢިބާރާތްތައް މި ހުންނަނީ ވެސް. އެ އެއްޗީގަ މި أداء لله تعالى. އަދާއަށް ކުރަމޭ. މިހާރު އަދާއަށް ކުރަމޭ އެ ކޮން މާނައެއް ހިމެނޭ ލަފްޒެއް އެއީ؟ މިހާރު އަދާ ކުރުމަކީ ކުރުން. އަދާކުރުމަކީ އަސްލު ކުރުން. ރޯދަ ﷲ އަށް އަދާކުރަމޭ. މާނައަކީ ރޯދަ ހިފަމޭ. ޙައްޖު ﷲ އަށް އަދާކުރަމޭ. ޙައްޖު ކުރަމޭ އޭގެ މާނައަކީ. ނަމާދު ﷲ އަށް އަދާކުރަމޭ. ނަމާދު ކުރަމޭ އެއީ. އަދާއަށް ކުރުމޭ، ޤަޟާއަށް ކުރުމޭ. އެ އަދާއަށް ކުރުން އެ ޤަޟާގެ އެބައި މާނަ. ދެން މައްސަލައެއް ނެތް. ޤަޟާގެ އެބައި މާނަ އެއީ، ކުރިން ނުކުރެވުނީމަ ފަހުން އިޢާދާ މި ކުރަނީ. އެއަށް މި ކިޔަނީ ޤަޟާއޭ. އެކަމަކު އަދާގެ ކޮން މާނައެއް އިން؟ އަދާގެ އިންނަނީ، އަދާގެ މާނައަކީ ކުރުން ކަމެއް. އެކަމަކު އެ މި ނިޔަތްތައް ހަދާފަ ތިބި މީހުން، އެމީހުން މި އިންނަނީ އަދާއަށް ވަކި މާނައެއް ލާފަ. އެއީ އަނެއް ނަމާދު އެ ވަގުތުގަ ކުރުމަށޭ މި ކިޔަނީ އަދާ. ދެން ވަގުތު ފާއިތުވީމަ ދެން އިންނަނީ ޤަޟާއޭ. އެއީ އަމިއްލައަށް ހަދާގެން އުޅޭ އިސްތިލާހެކޭ އެއީ. އަމިއްލައަށް ހަދާގެން އުޅޭ އިސްތިލާހެއް އެއީ. އޭގެ ނެތް އަދާއެއް، ނަމާދުގެ ނެތް އަދާއެއް ޤަޟާއެއް އައިސްގެން އެއްވެސް ރިވާޔަތަކު. އެހެންމާ އެ ނަމާދު އިނީ ހަމަ ކުރުން. ނަމާދު ވަގުތު ދާންދެން ނުކޮށް ހުރެވޭ މި އިންނަނީ ދެ އުޒުރެއް. އެއީ ހަނދާން ނެތުމާ ނިދުން. އެ ހަނދާން ނެތޭ މީހާ އަވަހަށް ހަނދާން ވާއިރަށް އަވަހަށް އެ ނަމާދު ކުރާށޭ އޮތީ އަންގަވާފަ. އޭނާގެ ނަމާދުގެ ވަގުތެއް. ނިދެފަ އޮތް މީހާ ހަމަ ހޭލެވޭއިރަށް އަވަހަށް އެ ނަމާދު ކުރާށޭ، އެއީ އޭނާގެ ނަމާދުގެ ވަގުތެއް. އެގޮތަށް ޙަދީޘް އައިސްފަ އިނީ. އެގޮތަށް ޙަދީޘް އައިސްފަ އިނީ އެ ދެ އުޒުރު މި އިނީ. ދެން މިސާލަކަށް ގަސްތުގަ މީހަކު އެ ނަމާދު ދޫކޮށްލީ، ދޫކޮށްލާފަ އޭނަ ދީނުން ބޭރުވެގެން ދާނެ. އުޒުރެއް ނެތި. އެ ދެ އުޒުރު ފިޔަވާ، ދެން އުޒުރެއް ނެތި. އޭނާ ނަމާދު ދޫކޮށްލާފިއްޔާ، ގަސްތުގަ ދޫކޮށްލާފިއްޔާ، އޭނަ ދީނުން ބޭރުވެގެން ދާނެ. އާދެ. ދެން މި ސުވާލަކީ، މީހަކާ އިނދެގެން ހުރި އަންހެނަކު ފިރިމީހާގެ އަޅާލުން ނުލިބި ގޯސްވެގެން ގޮސް، ހިލޭ ފިރިހެނުންނާ ގުޅުން ބާއްވާ މިގޮތަށް މި އުޅެފައޭ ވަނީ. ދެން އެ ހިލޭ ފިރިހެން މީހާ ހަމައެކަނި އެދުން ފުއްދާ ދިން ކަމަށޭ އެއްބަސްވެފަ ވަނީ، އިތުރު ކަމެއް ނުކުރާ ކަމަށޭ އެއްބަސްވީ ފިރިމީހާ ކައިރީގަ، އޭނާގެ ފިރިމީހާ ކައިރީގަ. މި ހާލަތުގަ ދެމީހުން އަލުން ދިރިއުޅުން ކުރިއަށް ގެންދިއުން ރަނގަޅުވާނެތޯއޭ؟ އަންހެން މީހާއަކީ ކުރިންވެސް ނަމާދުކޮށް އުޅުނު މީހެކޭ. ދެން ފިރިމީހާ ރަނގަޅުވީ ފަހުންނޭ މިކަން މި އެނގުނީ. އެނގުނު ހިސާބުން ވަރިކުރަން ނިންމާފަ ވަނީ ފިރިމީހާ. މިހާރު އަންހެން މީހާ އުޅެނީ ވަރަށް ރަނގަޅަށޭ ނަމާދުކޮށް ވެސް ކޮށްގެންނޭ. އޭނަވެސް ރަނގަޅުވެގެން އުޅެނިކޮށް، ފިރިމީހާ މިކަން އެނގިފަ މިވަނީ އެއް އަހަރު ފަހުންނޭ އަންހެން މީހާ މިގޮތަށް މި ހިލޭ ފިރިހެނުންނާ ގުޅުން ބާއްވާކަން. ދެން އަންހެން މީހާ ރަނގަޅުވާން މި ދިމާވި ސަބަބަކީ ލިބުނު ދަރިފުޅަށް ދިމާވި ބައެއް ކަންތައްތަކުންނޭ. އެހެންވީމާ މި ހާލަތުގަ މި ދެމީހުން އަލުން ހަމަ ކާވެނީގެ މަތީގަ އުޅުން މީ ރަނގަޅު ގޮތެއްތޯއޭ؟ މިހާރު ވަރިއެއް ނުވާނެ ފިރިމީހާ ވަރި ނުކުރަނީ އެހެން އަނބިމީހާ އަދި ކޮންމެ ގޮތަކަށް އުޅުނަސް. އޭނާ އަދި ހިލޭ ފިރިހެނުންނާ ކިތަންމެ ވަރަކަށް ބަދުއަޚްލާޤީ ގުޅުންތައް ހިންގި ކަމުގަ ވިޔަސް ފިރިމީހާ ވަރި ނުކުރަނީހެއް ވަރިއެއް ނުވާނެ. ދެން އޮތީ މިސާލަކަށް ފިރިމީހާ ބައެއް މީހުން އެބަ ބުނޭ ދެން ތިމަންނަ ކިހިނެއްހޭ ހަދާނެ ވަރިވާނެހޭ، ވަރިއެއް ނުވާނެ. އަނބިމީހާ އެގޮތަށް އުޅުނަސް. ދެން ތިމަންނަ މި ކާވެނިމަތީގަ ހުރެވޭނެތޯ؟ އޭނާގެ ކަމެއް އެއީ. އޭނާ މިސާލަކަށް އެ އަންހެން މީހާ ދެކެ އެވަރަށް ލޯބިވޭ. އެބަ ލޯބިވަންޏާ އޭނަ ނަސޭހަތް ދީގެން އޭނާ ރަނގަޅު ކުރޭ. ދެން އެ ގުޅުންތައް ބޭއްވިޔަ ނުދީ އޭނާ ތައުބާ ކުރުވާ އޭނާ. އެހެންމާ ދެން އެ ތައުބާ ވީމާ ދެން އޭނާ ބޭނުމީ ހަމަ އެ ކާވެނިމަތީގަ އުޅެވިދާނެ މައްސަލައެއް ނޫން. އެއީކީއެއް އަންހެން މީހާ ތައުބާ ވީމާ އެ ދިޔައީތާ އެ މައްސަލަ. ތެދުވެރި ތައުބާއަކުން އޭނާ ތައުބާ ވީމާ އެ މައްސަލަ އެ ދިޔައީ. ދެން އޭނާ މިސާލަކަށް ތި މައްސަލާގަ މިސާލަކަށް އަނބިމީހާ ފިރިމީހާ ނޭނގެ ހުއްޓާ ކޮންމެހެން ފިރިމީހާ ކައިރީގަ ވާހަކަ ދައްކާކަށް ނުވެސް ޖެހޭނެ. އޭނާ ތައުބާ ވީ މިސާލަކަށް. ތައުބާ ވީމާ ތެދުވެރި ތައުބާއަކުން ތައުބާ ވީމާ ﷲ ތައުބާ ޤަބޫލު ކުރައްވަވާނެ. އެއަކު މައްސަލައެއް ވެސް ނެތް. ދެން މިސާލަކަށް ސިއްރުވެފަ އޮތް ކަމެއް އެ ފިރިމީހާ ކައިރި ކޮންމެހެން ބުނާކަށް ނުޖެހޭ، ބުނީމާ އިތުރު މަސްލަހަތު ނުބައިވެގެން ދާނެ އެކަމުގަ. އެ ﷲ ސިއްރު ކޮށްދެއްވާފައިވާ ކަމެއް އިތުރަށް އަމިއްލައަށް އޭތި ބޭޒާރު ކޮށްލައިގެން ނުވާނެ. އެ ގޯހެއް އެއީ. އެކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަނާ ކުރައްވާފަ ވަނީ، ﷲ އެކަން ސިއްރު ކޮށްދެއްވީމާ އެކަމަށް ޝުކުރު ކުރޭ. ޝުކުރު ކޮށްފަ ދެން ތައުބާވޭ އަވަހަށް ﷲ އަށް. އޭނާ އަވަހަށް ތައުބާވެ ﷲ އަށް، އެ އޮތީ ﷲ ސިއްރު ކޮށްދެއްވާފަ، ދެން ސިއްރު ކޮށްދެއްވާފަ އޮތް ކަމެއް އަމިއްލައަށް އޭތި މީހުން ކައިރީގަ ކިޔާ އެތަން އަމިއްލަ އެކަން ބޭޒާރުކޮށް، އަމިއްލައަށް ފަޟީޙަތްވެގަނެ، އެކަން އެގޮތަށް ނުކުރޭ، މަނާ ކުރައްވާފަ އޮތް ކަމެއް އެއީ އެގޮތަށް އެކަން ކުރުން. އެހެންމާ އެ ﷲ ސިއްރު ކޮށްދެއްވާފަ އޮތް ކަމެއް ވެއްޖެ ކޮންމެހެން އޭނާ ނުޖެހޭ ފިރިމީހާ ކައިރީގަސް ބުނާކަށް. އެ ފިރިމީހާ ގިނަ ފަހަރަކަށް މާފެއް ނުކުރާނެ. އިތުރަށް ރުޅިއަޔަސް މަސްލަހަތު ނުބައިވެ، ދިރިއުޅުން އިތުރަށް ފަސާދަވެގެން ދިޔުން ނޫން ކަމެއް ނުވާނެ. އެމަ އެކަން ސިއްރުވެފަ އިނދެއްޖެ ސިއްރު ގޮތުގަ ބާއިންދާ އޭތި އަވަހަށް އަންހެން މީހާ ތައުބާވޭ ކަމަށް، ތައުބާވެގެން އޭނާ ހުރޭ. ދެން ފަހުން މިސާލަކަށް ފިރިމީހާއަށް އެނގުނީ އެކަންތައް. ފަހުން އެނގުނީމާ އަނބިމީހާއަށް އެކަންތައް ބުނެވިދާނެ. ތިމަންނަ މިހާރު ކިތަންމެ ދުވަހެއްގެ ތައުބާވީ ފަހުން އެކަމާ. ތިމަންނަ ކުރެވިފައި ކުރެކޭ. ފިރިމީހާ އެނގެއްޖިއްޔާ. ދެން މިސާލަކަށް އޭނަ ތެދުވެރި ތައުބާއަކުން ތައުބާ ވެއްޖިއްޔާ، އެކަށީގެން ވަނީ ފިރިމީހާ ދެން ނޭނގުން އެކަންތައް. ގިނަ ފަހަރަށް އެނގެނީ މި އޭނާ އުޅޭ ގޮތްގޮތުންނޭ. އޭނާ އަދި ތައުބާއެއްވެސް ނުވޭ. އޭނާ ބޭނުންވަނީ އަދި އިތުރު ކަންތައްތަކެއް ކޮށްލަން. އެކަހަލަ ކަންތައްތައް ތަކުރާރުވެގެން ދިޔާމަ އެނގެނީ ގިނަ ފަހަރަށް. މިހާރު ދިވެހިންގެ ހަރު ބަހެއްވެސް އެބައޮވޭތަ؟ ވަގަކަށް ހާސް ދުވަހެއް ވެރިޔަކަށް އެއްދުވަހެއް. ވަގަކަށް ހާސް ދުވަހެއް ވެރިޔަކަށް އެއްދުވަހެއް. މާނަޔަކީ އެ ނުބައިކޮށް އުޅޭ މީހާ އެތައް ވަރަކަށް އެތައް ޒަމާނަކު ނުބައިކޮށް އުޅުނީމަ އެ ބޭޒާރު އެވަނީ. މާނަޔަކީ ﷲ އެތައް ވަރަކަށް އެބަ ސިއްރު ކޮށްދެއްވާ އޭނާ އެ ކުރާ ކަންތައް، އެ ކުރާ ކަންތައް ސިއްރު ކޮށްދެއްވަމުން އެ ދަނީ މީނާ ހަމަ ބޭނުމެއް ނުވޭ ކަން ހުއްޓާކަށް ތައުބާވާކަށް. މީނާ ހަމަ ކުރަމުން ދަނީ އެންމެ ފަހުން ﷲ އެކަން ބޭޒާރު ކުރައްވަނީ. ނުބައިކަމެއް ހާދަ ވަރަކަށް ތަކުރާރުވީމަ އެ ބޭޒާރު އެވަނީ. ﷲ ފުރުސަތު ދެއްވާ ކޮންމެ މީހަކަށް ވެސް ތައުބާވާން. ތައުބާވާން އެބަ ފުރުސަތު ދެއްވާ އެބަ. އޭނާ ހަމަ އެއޮތީ ކަން ސިއްރު ކޮށްދެއްވާ، ދެން ވެސް ތައުބާވޭ، ދެން ވެސް ތައުބާވޭ، ދެން ވެސް ތައުބާވޭ. ފުރުސަތު ދެއްވާފަ. އެކަމަކު މި ނުބައިކަންތައް ކުރާ މީހުންނަށް މިވާ ގޮތަކީ އަދި އެއްފަހަރު ކޮށްގެން ނުވޭ، އަނެއްކާ ކޮށްލަނީ. ބޭޒާރެއް ނުވެއްނު. އަދި އަނެއްކާ ކޮށްލާނެ. ބޭޒާރެއް ނުވެއްނު. އަނެއްކާ ކޮށްލާނެ. މިގޮތަށް ދެން ތަކުރާރު ވަންޏާ ދެން ﷲ އޭނާ ފަޟީޙަތް ކުރައްވާނެ. ތަކުރާރު، ވަރަށް ގިނައިން ތަކުރާރުވީމަ އެ ފަޟީޙަތް ކުރައްވަނީ. އެ ނުބައިކަންތައް އެއްފަހަރަކު ނޫން، ދެފަހަރަކު ނޫން، ތިންފަހަރަކު ނޫން، އެތައް ފަހަރަކު ތަކުރާރުވީމަ އެ ﷲ އެ ފަޟީޙަތް ކުރައްވަނީ އޭނާ. އެހެންމަ އެގޮތަށް ކުރެވުނީމަ އަވަހަށް ތައުބާވެ، އެ ނުބައިކަމެއްކަން އެނގުނީމަ އަވަހަށް ތައުބާވެ، އެ ހެޔޮލަފާ މީހުންގެ ސިފަތައް ﷲ ބަޔާން ކުރައްވާފައި، والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله واستغفروا لذنوبهم. އެ މީހުންނަކީ އެއީ ފާޙިޝް ކަމެއް ކުރެވިއްޖެ ނަމަ، ނުވަތަ ފާފައެއް ކުރެވިއްޖެ ނަމަ، އަވަހަށް ﷲ ގެ ޙަޟްރަތަށް އިސްތިޣްފާރުކޮށް ތައުބާވާ މީހުން އެ މީހުންނަކީ. ولم يصروا على ما فعلوا. އެ މީހުން އެ ކުރާ ކަންތައްތަކުން އަދި ދެމި ނުތިބޭ މީހުން އެ މީހުންނަކީ. އެ ކަންތައް ތަކުރާރު ކުރާ މީހުންނެއް ނޫނޭ މީހުންނަކީ. އެ ކުރެވޭ ފާފަ ހަމަ އެތައް ފަހަރަކު ތަކުރާރު ކުރާ މީހުންނެއް ނޫނޭ މީހުންނަކީ. އެ މީހުންނަކީ އެ ފާފައެއް ހަމަ ކުރެވޭއިރަށް ވަގުތުން އެއީ ފާފައެއްކަން ދަނެ، ދެނެގަނެ އެކަމަށް ދެރަވެ ހިތާމަކޮށް ﷲ ގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދޭ މީހުންނޭ. ފުއްސަވައި ދެއްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންމާ އެ ކަންތައް އޮތީ އެގޮތަށް އެ ތަކުރާރު ނުކުރޭ ދެން އެ ނުބައި ކަންތައް. އާދެ. އާދެ. މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ގަޑި ކައިރިވަމުން އަންނާތީވެ ދެން މިރޭގެ ފަހުގެ ސުވާލު އަޅުގަނޑު މި ކޮށްލަނީ. އަދިވެސް ބައެއް މަދު ސުވާލުތަކެއް ލިބިފައި އެބަވޭ. ދެން އަންނަ އެޕިސޯޑުގަ އިންޝާﷲ މި ސުވާލުތަކަށް ޖަވާބު އެރުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. މި ސުވާލުގަ މިއޮތީ ފިރިހެނުން ފައިކުރި އޮޅައިގެން ނަމާދު ކުރުމުގެ ޙުކުމަކީ ކޮބައިތޯއޭ؟ އާދެ، މިހާރު ތާނގަ ތީނީ ފައިކުރި އޮޅުން. އާދެ. އާދެ، މިހާރު އޭގަ މި ބައެއް މީހުންގެ އެބަ މައްސަލަ ޖައްސާ އޮޅައިގެން ހުރުން. އަތުކުރިވެސް އޮޅައިގެން ހުރެގެން ނަމާދު ކުރުން. މިހާރު ޙަދީޘެއްގަ އައިސްފަ އެބަ އިނދޭ ނަމާދުގަ ހެދުން ބޮނޑިކުރުން މަނާ ކުރައްވާފަ އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ނަމާދުގެ ހެދުން ބޮނޑިކުރުން މަނާ ކުރައްވާފަ އޮތީ. ބޮނޑިކުރުމުގެ ތެރެއަށް އޭތި ވަދޭތޯ؟ މިހާރު އަސްލު ބޮނޑިކުރުން އެ ތާނގަ އަސްލު މާނަޔަކީ އެއީ ކުރީގަ ދެން ފޭރާން އެހާ ތަނަވަހެއް ނޫން އޭރަކު. މިހާރު ސަޖިދަށް ދާ ވަރަށް ކުރު، މާ ބޮޑަށް އައުރަ ވެސް ގިނަ ފަހަރަށް އަނެއް ނިވާ ރީއްޗަށް ނުވާ ކަހަލަ ހެދުން މި ލަނީ. މި ސަޖިދައަށް ގޮސްފިޔާ ކަޝްފުވާ ކަހަލަ ހެދުން ބައެއް މީހުން ލާފަ މި ތިބެނީ. އެހެންވެގެން ބައެއް މީހުން ސަޖިދަށް ދާ ގަޑީގަ ބޮނޑިކޮށްލާ އެއްކަލަ އައުރަ ނިވާ ކުރުމަށްޓަކާ. އެގޮތަށް ބޮނޑިކުރުން މަނާ ކުރައްވާފަ މިވަނީ. ސަޖިދަށް ދާއިރު އަދި ބައެއް މީހުން ތަންކޮޅެއް ބޮޑެތި ފޮތިގަނޑު ގަނޑުގަ މި ތިބެނީ ހެދުން ލައިގެން ސަޖިދަށް ދާއިރު އުނދަގޫވާތީވެ އެހެން ބޮނޑިކޮށްލާ. އެ ބޮނޑިކޮށްލާ ކޮށްލުން އަސްލު މަނާވީ. ދެން އޭގެން ބައެއް މީހުން ދަލީލު ނަގާފަ އެބަހުރި އެގޮތަށް އަތުކުރިވެސް އޮޅުން ވެސް ބޮނޑިކުރުމުގެ ތެރެއަށް އެބަ ވަދޭ، ފައިކުރިވެސް އޮޅުން އެބަ ވަދޭ ބޮނޑިކުރުމުގެ ތެރެއަށް. އެހެންވީމާ، އޮޅުމަށްވުރެ ރަނގަޅީ ބުރިކޮށްލުން. ފައިކުރި ބުރިކޮށްލުން، އެ ތަނބިކަށި ފެންނަ ވަރަށް ބުރިކޮށްލައިގެން، ފަޓުލޫނު އެއްޗިހި ބޭނުން ކުރުން. އެއީ އެންމެ ރަނގަޅު ގޮތް އެއީ. ދެން އޮޅާފަ ހުރީމާ ދެން އެ ބައެއް ފަހަރު ތިރިވާ ގޮތް ވެސް ވޭ އެބަ. ނިއުޅެއްޖެ އަދި ތިރިވެފަ. އޭނަ އަޅާނުލެވި ވެސް އެބަ ހުރޭ. ތަނބިކަށިން ތިރިއަށް ދޭ އެބަ. ދެން އަނެއްކާ އޭގެ ތެރަށް ވެލި އެޅި. މިސްކިތަށް އަރާއިރުގަ ސަޖިދައަށް ދާ ގަޑީގެ އޭގެ ތެރޭގަ އޮންނަ ވެލިތައް އެބަ މިސްކިތަށް އެބަ އެޅޭ. އެތަން ތެރެއަށް ވަދެފަ އޮންނަ ވެލިތައް މިސްކިތު ތެރެއަށް އެޅޭ ކަންތައްތައް ވޭ އެބަ. އެކަހަލަ ބައިވަރު ކަންތައް އެބަ ނިކުމޭ ފައިކުރި އޮޅާފަ ހުރުމުގެ ސަބަބުން. ދެން އޮޅާފަ ހުރީމާ ބައެއް ފަހަރު އެއްކަ އޮޅާފަ ހުރީމާ އެ ތަންކޮޅު ކަންފަތިވެގެން އެބަ ކަނޑައިގެން ވެސް އެބަ ދޭ އެބަ. އެމަ އެ ފަޓުލޫނަށް ވެސް ގެއްލުން ވީތާއޭ. ކަންފަތިވެގެން ގޮސް. އެއްކަލަ އޮޅާފަ ހުންނަ ތަނުން އެބަ ކަންފަތިވެގެން ގޮސް އެބަ ކަނޑައިގެން ދޭ އެބަ. އެ ތަން ކަނޑައިގެން ދިޔާމަ ދެން އެ ފަޓުލޫނު ސަޑިވެސް ވީއޭ ދޯ އެ. އެ ލާ ފަޓުލޫނު ހަޑިވެގެން ދިޔައީ. އެ ތަން ނޫން ދެން ރޮދި ނިއުޅި ކަންތައްތައް ވެގެން ދާނެ. އެމަ އޭގެ ކުރިއަށް ފަޓުލޫނު ގަނެފަ ދިގުވާ ބައި ބުރިކޮށްލީމަ މާ ރަނގަޅެއްނު. ތަނބިކަށި ފެންނަ ވަރަށް ހަދާލަ ބެހެއްޓީމަ މާ ރަނގަޅު، މާ ސާފު ތާހިރު ވެސް ވާނެ، މާ ރީތި ވެސް ވާނެ. އެމަ އެގޮތަށް ކަންތައް ކުރުން ރަނގަޅީ. ދެން އަތުކުރި، ގަމީހުގެ އަތުކުރި. ދެން އަތުކުރި މި އިންނަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަތްދިގު ހެދުން ލައްވާފަ މިވަނީ، ކަލޭގެފާނުގެ ހެދުންކޮޅާ ބެހޭ ގޮތުން އައިސްފަ މިވަނީ، كان كم قميص رسول الله صلى الله عليه وسلم إلى الرسغ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހެދުންކޮޅުގެ އަތުކުރި އިންނަނީ އަތްޕުޅުގެ ކުޑަހުޅާ ހަމަޔަށޭ. އަތްޕުޅުގެ ކުޑަހުޅާ ހަމަޔަށޭ. އެއީ އެކަލޭގެފާނު ތުރުކުރެއްވި ހެދުންކޮޅާ ބެހޭ ގޮތުން އައިސްފަ މި އިންނަނީ އަތްޕުޅުގެ ކުޑަހުޅާ ހަމަޔަށޭ އިންނަނީ. އެހެންމާ އެ ހިސާބަށް އިނުން އެއީ ސުންނަތްވެގެންވާ ގޮތް. ދެން މިސާލަކަށް އަތްދިގު ހެދުމެއް ކޮންމެހެން ލާނެ ކަމެއް ނެތްތާ އަތުކުރި އޮޅަންޏަކާއޭ. ކޮބާ ބޭނުމެއް އަތްދިގު ހެދުމެއް ލުމުގެ އަތުކުރި އޮޅަންޏާ؟ އެހެންނު މިހާރު ބުއްދިއަށް ވެސް ގަބޫލެއް ނުކުރެވޭ. އަތުކުރި އޮޅަންޏާ ކޮންމެހެން އަތްދިގު ހެދުން ލުމުގެ ބޭނުމެއް ނެތް. އަތްކުރު ހެދުން ވެސް އެހެރީ ވިއްކަން. ހަމަ އަތްކުރު ހެދުމެއް އޭނަ ގަނެގެން ލެވިދާނެތާ. މިހާރު އަތްކުރު ހެދުން ލުމެއް ވެސް މަނަލެއް ނޫން. އަތްކުރު ހެދުމެއް ލުމެއް ވެސް މަނަލެއް ނޫން. އެހެންމާ އަތްދިގު ހެދުމެއް ލާ ކަމުގަ ވެއްޖިއްޔާ އޭގެ މަޤްޞަދު ޙާޞިލްވާ ގޮތަށް ބާ އިންދާ. ނޯޅާ. އެހެންވީމާ، އެ ނަމާދުގަ އަތުކުރި އޮޅުމާ ފައިކުރި އޮޅުން އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން އެއީކީއެއް. ފައިކުރި ބުރިކޮށްލުން އެއީ އެންމެ ރަނގަޅު ގޮތް. ދެން އަތުކުރި ވެސް އޮޅައިގެން ހުރުން އެހާ ރަނގަޅެއް ނޫން. އެއީ ބޮޑިކުރުމުގެ ތެރެއަށް ހަމަ ވަދެގެން ހިނގައިދާނެ. އެ މަނާ ކުރައްވާފަވާ ކަމެއް. އެހެންމާ އަތްދިގު ހެދުން ލަންޏާ ބާ އިންދާ އަތުގެ ކުޑަހުޅާ ހަމަޔަށް. އެހެންނޫން އަތްކުރު ހެދުން ލާ. އެހެންމާ އެންމެ ރަނގަޅު ގޮތް. އާދެ. އާދެ. ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިހާރު މިވަނީ ޖެހިފަ. މިރޭގެ ޕްރޮގްރާމްގަ ވެސް ވަރަށް ގިނަ ތަފާތު ސުވާލުތަކަކަށް ޝޭޚް ޖަވާބު އަރުވާފި. މި ޕްރޮގްރާމުގެ މި ސުވާލުތަކަށް ބަލާލުމުން އަޅުގަނޑުމެންނަށް އިނގެން ދަނީ ވަރަށް ގިނަ ތަފާތު ކަންކަމުގަ އެކި ބޭފުޅުން ސުވާލު ކުރައްވާފަ ވާކަން އަދި އެއްދުވަހުން އަނެއް ދުވަހަށް މި ސުވާލުތައް ތަރައްގީވަމުން އަންނަ ކަމަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރަމުން ދަނީ. މި ހަގީގަތުގަ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. އަދި މި ކަމުގަ ތިޔަބޭފުޅުން މިކަމަށް ހުންނަ ޝައުގުވެރިކަމާ މި ކަންކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބޭފުޅުންނަށް ހެޔޮ ޖަޒާ މިންވަރު ކޮށްދެވުން އެދޭ ޙާލުގަ އަދި އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާކުރާ ޙާލު މިރޭގެ ޕްރޮގްރާމް ނިންމާލަނީ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.